ผู้ตรัสรู้ชอบได้โดยพระองค์เอง ขอกราบนอบน้อมไหว้สาพระสัทธรรม อันสมเด็จพระผู้มีพระภาคเจ้า ผู้ตรัสรู้ชอบได้โดยพระองค์เอง ขอกราบนอบน้อมไหว้สา พระอริยสงฆ์ ผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรงต๋ามคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอกราบไหว้สาป้อแม่ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกษุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ สวัสดี เจริญพร มายังคณะศรัทธา ผู้ฟัง ผู้ใคร่ในศีล ผู้ใคร่ในธรรม ผู้ใคร่ในบุญกุศล ทุกคนทุกท่าน เจ๊านี้เป๋นเจ๊าวันอังคารตี้ 2 เมษายน พุทธศักราช 2567 เจอกั๋นเป๋นประจ๋ำทุกวันอังคาร ตั้งแต่ตี 3 เถิงตี 5 เป๋นต้นไป เป๋นประจ๋ำทุกวัน ดำเนินรายก๋านโดยอาตมาภาพกับผม พระสมุห์ พงศกร ธรรมธีโป ผู้ช่วยเจ้าอาวาสวัดปากตางสามัคคี ม่อนฤๅษี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ถ้าบ่มีเหตุก๋ารณ์ บ่มีความจ๋ำเป๋น บ่มีความขัดข้องตางเทคนิค ก็เจอกั๋นเป๋นประจ๋ำทุกวันอังคาร เป๋นเวลา 2 ชั่วโมงตวยกั๋นนะ 2 ชั่วโมงตี้มีก้า ตี้หมู่เฮาตังหลายจะได้ฟังสาระธรรมยามเจ๊า ปกิณกคาถา แล้วแต่เหตุก๋ารณ์จะปาไป ตี้จะหื้ออู้เรื่องธรรมะต๋ามเหตุก๋ารณ์ ก็ขออภัยกับบรรดาคณะศรัทธา บางคนบางท่านนะ เวลาอย่างอาทิตย์ตี้แล้ว อังคารตี้แล้ว บ่ได้ออกรายก๋าน ก็เป๋นเพราะว่าเน็ตบ่เสถียร ออกรายก๋านเป๋นตะกุกตะกักนะ มันขาดต๋อนนะ ความจริงก็ตั้งใจ๋ทุกครั้งนะ ทุกครั้งตี้จะออกรายก๋าน อาตมาภาพก็ตั้งใจ๋จะออกรายก๋าน ด้วยภาระหน้าตี้ตี้เปิ้นรับมอบหมาย หื้ออาตมาภาพกระผมมาออกรายก๋านเนี่ย เต็มใจ๋เป๋นอย่างยิ่ง แต่ว่าบางครั้งบางทีเหตุก๋ารณ์มันบ่เต็มใจ๋นะ มันบ่เต็มใจ๋ เน็ตบ่ดีพ่องนะ คลื่นบ่ดี อย่างนี้เป๋นต้นนะ ก็ออก บ่ได้สักกำ ฮู้สึกว่าช่วงนี้เนี่ย รายก๋านตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ทางด้านสถานีวิทยุชุมชนวัดห้วยตงสัก เปิ้นว่าเนี่ย ช่วงนี้โยมเปิ้นก็โทรมาว่า เอ๊ะ บ่ได้ยิน เนี่ย ดักปิ้งเงียบ สัญญาณมันเงียบ เปิ้นว่า อาตมาภาพไปถามว่า โอ้ มันบ่ดี เนี่ย คลื่น ไอ้เครื่องเสียง เครื่องส่งขัดข้อง อย่างนี้เป๋นต้น นะ ตางนี้ ตางช่วงจอมตอง ตี้รับคลื่น 95 หรือว่า 98 เนาะ ของวัดห้วยตงสัก จะสัญญาณบ่ค่อยดีเต้าใด เนี่ย เพราะเครื่องมันเสีย อย่างนี้เป๋นต้น อ้อ ท่านอาจ๋ารย์ ท่านพระครูว่า เสียงมันเงียบวะ เนี่ยฮะ เสียงมันเงียบ เปิ้นว่าอี้เนาะ เสียงมันเงียบ เฮาก็บ่ฮู้ว่าจะเป๋นใดเนาะ เฮาก็บ่ได้ฟังเสียงตั๋วเก่าได้ เสียงมันเงียบ บ่ฮู้ว่าต๋อนนี้จะเป๋นจาใดเนาะ สัญญาณต่างๆ ตี้หลายสถานีตวยกั๋น ตี้ออกช่วงเจ๊านี่เนาะ แล้วก็ขอขอบคุณทุกสถานีเนาะ เอ๊ะ บ่ฮู้เป๋นจาใดเนาะ ตี้ได้รับได้ยินได้ฟังเนี่ย จากคลื่นต่างๆ จากเจียงใหม่ก็ดี นะ ถ้ามีไลน์อาตมาภาพ ขอลองส่งมาหน่อยเนาะ นะ เสียงปกติเจ้า เสียงดี สถานีต่างๆ นะ ตางลำปางก็ดีเนาะ ท่านอาจ๋ารย์ ท่านพระครูว่า นิมนต์ นิมนต์ เสียงมันเงียบครับ มันว่า เปิ้นว่าอี้เนาะ แต่บ่ฮู้ว่าจะเป๋นจาใด แม่กรกมลให้โทรมา แม่กรกมลว่าใด เสียงดีก่อ ชัดเจนดีค่ะ วัดฝายหินค่ะ อ๋อ วัดฝายหิน วัดฝายหิน 104 เมกะเฮิรตซ์เนาะ ชัดเจนเนาะ ค่ะ ชัดเจนดีค่ะ โอเค โอเค ค่ะ โอเค โอเค เปิ้นบอกว่าชัดเจนดี ก็เป๋นหยัง ตะกี้มันเงียบ หื้อจะเงียบไปหน่อยเนาะ อย่างอี้เป๋นต้น เอาละ คงจะเสียงปกติเนาะ ถ้าจะปกติละ ตะกี้เสียงมันก้อย ก็ขอขอบคุณสถานีทุกสถานี อย่างเช่นว่าสถานีพระพุทธศาสนา พุทธศาสนา การศึกษาศาสนาและวัฒนธรรม วัดฝายหิน 104 เมกะเฮิรตซ์ โดยบารมีธรรมของท่านอาจารย์ ท่านพระครูสมุ วิศวัตร วรกิจโจ เจ้าอาวาส ผู้อำนวยการสถานี เจ้าของสถานีวัดฝายหิน สถานีวิทยุคณะสงฆ์อำเภอฝาง โดยบารมีธรรมของหลวงพ่อพระครูสุจิตตานุรักษ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม โดยบารมีธรรมของท่านอาจารย์ ท่านพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม สถานีวิทยุชุมชนวัดห้วยตองสัก นะ ชุมชนวัดห้วยตองสัก อำเภอจอมตอง โดยบารมีธรรมของท่านพระครูวรวาปี วรมนิต สถานีวิทยุคณะสงฆ์จังหวัดลำปาง วิทยาลัยสงฆ์จังหวัดลำปาง หรือว่า มจร ลำปาง วัดบุญญาวาส สถานีวิทยุสีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุปู้เหลืองแสง อำเภอป๊าว สถานีวิทยุของป้ออุดม บ้านทุ่งเรดิโอ หลายๆ สถานีตี้บ่ได้อู้เอ่ยเถิง สถานีวิทยุตางฮอดอะเนาะ มันมีชุมชนคนเหนือเขื่อน เนี่ย แหมสถานีนึ่ง อาตมาภาพก็จ๋ำบ่ได้ แต่บ่เป๋นหยังนะ ฟังสถานีวิทยุใดก็ต๋ามนะ ฮับฟังได้นะ ลิงก์สัญญาณรายก๋าน โดยสถานีวิทยุเครือข่ายของชุมชนคนเหนือ ชุมชน เครือข่ายของวิทยุคลื่นสีขาวเพื่อชาวประชานะ ผู้ดำเนินก๋านก็คือท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋าน ท่านก็มีเมตต๋าถวายเวลาหื้ออาตมาภาพ มาอู้มาเอ่ยนะ กับคณะศรัทธา นี่ก็ขอกราบในเมตต๋าบารมีธรรมท่านเป๋นอย่างสูงนะ ท่านผู้อำนวยก๋าน มอบถวายเวลามาก็ โอ้ เจอกั๋นเป๋นประจ๋ำ ท่านอาจ๋ารย์ ท่านพระครู ตึงวันก็เจอกั๋นตึงวัน ตะวาก็เจอกั๋นนะ เกือบทุกวัน เกี่ยวกับงานคณะสงฆ์นี่ต้องเจอกั๋นเป๋นประจ๋ำ ตะวานี่ก็วันซืน อาตมาภาพก็ไปปลงผมเนาะ ปลงผมงานตี้ศูนย์ปฏิบัติธรรมของศูนย์ของพระ จังหวัด อำเภอดอยหล่อเนี่ย ศูนย์ธรรมกายปฏิบัติธรรม เปิ้นนิมนต์ไป เปิ้นนิมนต์หลวงพ่อท่านพระครูสุเมธธรรมเสวี หลวงพ่อเปิ้นก็มอบหมายหื้ออาตมาภาพไปแตนนะ ไปร่วมงานร่วมบุญกุศลเปิ้น ก็ปาคณะศรัทธาไปตวยนะ ร่วมกั๋นปลงผมเนี่ย เปิ้นฮ้องว่าขลิบผมปอย นี่เนาะ เปิ้นว่าอันนี้ โกนผมนั่นแหละ งานก๋านโกนผม แล้วก็เปิ้นจะบวชสามเณรภาคฤดูร้อน แหมพูกนึ่งนะ แหมพูก แล้วก็ตะวาก็ไปร่วมกับคณะสงฆ์อำเภอดอยหล่อ แล้วก็คณะสงฆ์ตำบลดอยหล่อ เขต 1 เขต 2 เขต 3 ไปงานบรรพชาอุปสมบทสามเณรภาคฤดูร้อน เพื่อถวายเป็นพระราชกุศลแด่พระบาทสมเด็จพระเจ้าอยู่หัวในหลวงเฮา พระวชิรเกล้าเจ้าอยู่หัว เป็นพระราชกุศล บวชเณร บวชพระบวชเณร เป๋นประจ๋ำทุกปี๋นะ แล้วก็ปี๋นี้ก็คือถวายเป๋นพระราชกุศลแด่พระบาทสมเด็จพระเจ้าอยู่หัวในหลวงรัชกาลที่ 10 ไปวันค่ำ ตะวานะ ไปวันค่ำเนี่ย ปฏิบัติศาสนกิจ ปฏิบัติภารกิจนะ เป๋นประจ๋ำ ก็เจอกั๋นเป๋นประจ๋ำ ครูบาอาจ๋ารย์ ในคลื่นสีขาวก็มีคณะสงฆ์อำเภอต่างๆ มาเจอกั๋น อย่างเนี้ยเป๋นต้น อันเนี้ย นี่เอ่ยเถิงงานเกี่ยวกับคณะสงฆ์ เปิ้นว่ากิจของสงฆ์ตี้จะต้องทำ นอกเหนือจากกิจวัตรนะ ของพระสงฆ์ทุกวันนี้จะต้องทำอย่างนี้ กิจวัตร 10 อย่างนะ พระสงฆ์ต้องทำ ไหว้พระสวดมนต์นะ ตื่นมาก็ไหว้พระสวดมนต์ ตี 2 ตี 3 อาตมาภาพ ม่อนฤๅษี วัดม่อนฤๅษีปากตางสามัคคี ทำอย่างนี้มาตั้งแต่ก่อตั้งวัด ก่อตั้งวัด 40 ปี๋แล้ว บ่เกยขาดกิจวัตรประจ๋ำวัน ตื่นมาตี 2 ตี 3 อาบน้ำอาบท่า ทำภารกิจส่วนตั๋วเรียบร้อยแล้วก็ประมาณตี 4 เนี่ย ก็ไปทำวัตร ทำวัตรเจ๊า ทำวัตรเจ๊าเสร็จแล้วก็เจริญพุทธมนต์ สวดมนต์ตึงวัน บ่เกยขาด ถ้าบ่มีภาระจ๋ำเป๋นตี้จะไปตี้หั้นตี้นี่ ทำวันเนี้ย ทำวัตร ทำวัตรเจ๊าเสร็จแล้วก็เจริญพุทธมนต์ แต่ช่วงสมัยก่อนๆ อู้เถิงเรื่องเก่า 10-20 ปี๋ก่อน ก็ทำวัตรแปลตวยนะ ทำวัตรตวย แปลไปตวย หื้อฮู้ความหมายนะ ฮู้ความหมายหมดว่าเลย อะระหังสัมมาสัมพุทโธ แปลว่าหยัง แปล สัมมาสัมพุทธัสสะ แปลว่าหยัง แปล เนี่ย อย่างตะกี้อะ เปิดตั้งแต่หัวข้อมา ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า สัมมาสัมพุทธเจ้า ผู้ตรัสรู้ชอบด้วยพระองค์เอง อย่างเนี้ย แปลตวย ทุกบทแปลหมดนะ แปลหมดนะ แต่ใจ๊เวลาเมินนะ เวลาเมินนะ แต่ช่วงหลังๆ มาก็บ่แปลนะ บ่ได้แปลละ เพราะว่าหลวงพ่อบอกว่า ถ้าเฮาไปแปล มันหมด มันบ่ค่อยขลังเลยนะ เออ เปิ้นว่าอั้นนะ เปิ้นว่าอั้นนะ เฮาสวดเจริญพุทธมนต์ สวดมนต์นี่มันขลัง เพื่อเป๋นสิริมงคล เออ ตอนแรกอาตมาภาพยังแย้ง ยังแย้งเปิ้นว่า เออ หลวงพ่อสวดมนต์อย่างล้ำเหลือ สวดหมดกู้บทนะ สวดตึงวัน โอ้ เหมือนเดิม สวดเหมือนเดิมทุกวันทุกวันน่ะ ว่าเนาะ เอ๊ะ แต่สวดไปสวดไป รู้สึกว่า เออ จิตมันเป๋นตั้งมั่น จิตมันเป๋นสมาธิ เปิ้นว่า เออ มันเป๋นก๋านทำสมาธิอย่างนึ่งนะ เป๋นก๋านสมาธิ เพราะว่าสมาธิก๋านนั่งภาวนา นั่งสมาธิกรรมฐาน อารมณ์ต้องไปจิตจดจ่อแต่ต่อสิ่งใดสิ่งนึ่งเนาะ เวลาเฮากึ๊ดเรื่องอื่น เวลาสวดมนต์กึ๊ดเรื่องอื่น สวดมนต์ผิดทันที สวดมนต์ผิด โอ้ แสดงว่าจิตเฮาออก แต่ว่าเมื่อเฮาตั้งอกตั้งใจ๋ท่อง จิตมันตั้งมั่น จิตเป๋นสมาธิ เป๋นก๋านทบทวน ก๋านสวดมนต์ ก๋านเจริญพุทธมนต์ไปในตั๋วเฮ้ย เออ พอว่าท่องไป ถ้าวันไหนบ่ได้สวดบ่ได้ท่อง ฮู้สึกว่ามันเหมือนชีวิตขาดหายไปอย่างใดอย่างนึ่ง เออ บางครั้งเนี่ย เวลาเฮาสวดบ่อยๆ ทุกวัน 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 เปิ้นว่าทำบ่อยๆ พาหุรีกตายะเนี่ย อะหยังก็ต๋าม ทำบ่อยๆ ทำเป๋นประจ๋ำ ก๋านนั่งสมาธิภาวนาก็ดี ทำความดีอะหยังก็ต๋าม พาหุรีกตายะ ทำบ่อยๆ ทำเป๋นประจ๋ำ ในด้านเมตต๋าภาวนาเนี่ย ทำบ่อยๆ ทำเป๋นประจ๋ำ อนุฏฐิตายะ ทำหื้อมันต่อเนื่อง ปริจิตตายะ ทำหื้อมันรอบๆ นะ ทำหื้อมันรอบคอบ ทำหื้อมันรอบคอบ เหมือนรอบคอบมันเหมือนเนี่ย เฮาคิดพิจารณาเนาะ โดยมีสติ ทำอย่างนี้ ทำหื้อจิตใจ๋เฮาเป๋นสมาธิ นะ ทำหื้อเป๋นสมาธิ ถ้าทำด้วยตนเอง ลองทำเต๊อะ นะ ไหว้พระ สวดมนต์ ทำความดีอย่างต่างๆ นะ เจริญพุทธมนต์ก็ดี เจริญพระปริตรอย่างก็ดี หรือว่าจะเจริญเมตตาภาวนาอย่างก็ต๋าม ลองทำบ่อยๆ ทำเป๋นประจ๋ำ ทำหื้อมันต่อเนื่อง อย่างนี้ ทำหื้อจิตเป๋นสมาธิ จิตหื้อสงบ จิตใจ๋เฮาจะร่มเย็น ต๋อนแรกเฮาจะบ่หันเลยว่ามันมีผลอย่างใด มันมีผล ผ่อบ่หัน ผ่อบ่หัน แต่ว่าเมื่อเฮาทำอย่างนี้ เมื่อทำบ่อยๆ พาหุลีกตายะ ทำบ่อยๆ ทำเป๋นประจ๋ำ เวลาเหตุก๋ารณ์มากระทบกระทั่ง อารมณ์อะหยังต่างๆ ตี้มาจากต๋า หู จมูก ลิ้น กาย ใจ๋ ตางอายตนะของเฮาเนี่ย พอมันมากระทบ โอ้ มันบ่กระทบกระเทือน มันบ่สะดุ้งสะเทือน บ่สนั่น บ่หวั่นไหว นะ มันบ่หวั่นไหว ต่อตี้ภัยก็ดี เหตุก๋ารณ์อะหยังตี้มาก็ดี พอเวลามันเหตุก๋ารณ์หรือว่าภัยมันมาเนี่ย เฮาจะมีสติ นะ มีสติ นึกได้เอง นึกได้เองเลย โดยอัตโนมัติ นะ โดยอัตโนมัติ บ่ใจ้ว่าเหตุก๋ารณ์หยังมา โอ๊ย นั่งสมาธิก่อน บ่ใจ้เฮ้ย ต๋อนนั้นน่ะมันบ่ตัน คนตี้จะมาทำสมาธิ หรือว่าทำอะหยังต่อหน้าเหตุก๋ารณ์ตี้มันจะเกิดต่อหน้าตันต๋านี่นะ บ่ตันนะ คณะศรัทธา แต่ว่าถ้าเฮาทำ ฝึกแล้ว ฝึกต๋นดีแล้ว ทำเป๋นประจ๋ำ ทำบ่อยๆ ทำหื้อมันต่อเนื่อง ทำหื้อมันรอบ ทำหื้อมันดี พอเหตุก๋ารณ์พวกนี้มันเกิดขึ้น มันจะเป๋นโดยอัตโนมัติ นะ เป๋นอัตโนมัติ รับปุ๊บ มาปั๊บ รับปั๊บ ทันเหตุก๋ารณ์ อย่างเนี้ย แต่ว่าถ้าจะไปทำ จะมาทำต๋อนตี้เหตุก๋ารณ์มันเกิด รับรองบ่มีตาง บ่มีตาง เพราะว่าเฮาบ่ได้ฝึกมา เฮาบ่ได้เคยทำมา มีเหตุก๋ารณ์บางอย่างบางครั้ง อาตมาภาพก็เกยเดินไปเตสน์ ไปเตสนา ไปสอนคนตี้ใก้จะเสียชีวิตเนาะ อาจจะว่าจะต๋าย จะสิ้นชีวิตก็ดี นะ หื้อไปสอนจะได้คนจะต๋าย ถ้าคนบ่เกยทำ คนตี้ไม่เคยทำความดี คนตี้ไม่เคยฝึกตนมาก่อน มักจะหลง นะ มักจะหลง อย่างนั้น สงสัยโทรมา บ่ฮู้เป๋นใด จะดีหรือยัง น่าจะดีอะ มักจะหลง เพ้อ เพ้อเนี่ย ต๋ายเมื่อหลงเนี่ย เมื่อมรณาเนี่ย เมื่อมรณะ หลง มันเป๋นโดยอัตโนมัติ มันฉาย ความดีก็ดี ความชั่วก็ตังหลายก็ดี มันจะฉายขึ้นมาทันที เกิดขึ้นในจิตใจ๋ก่อนตี้จิตจะดับ นะ เวลาจะหื้อเฮาไปสอน พุทโธเน่อ พุทโธเน่อ หายใจ๋เข้าพุท หายใจ๋โธ แต่คนถ้ามัน สติต๋อนนั้นมันมีแล้ว คนใก้จะต๋าย แต่บางคนบางท่าน โอ้ อาตมาภาพดูแล้ว โอ้ เปิ้นบ่หลงเลยนะ ขนาดจิตใก้จะดับ เฮาไปหา ลูกหลานนิมนต์ไปเนาะ เฮาไปหา อาตมาภาพนี่จะไปลูบหัวเปิ้นเลย บ่ว่าเป๋นผู้ญิงผู้จายก็จ้าง ไปลูบหัวเปิ้นก็ โยม เป๋นใดพ่อง พระมาหา จ๋ำพระได้ก่อ จ๋ำตุ๊ได้ก่อ ว่าจ๋ำได้เจ้า นะ เปิ้นว่าเนี่ย เปิ้นอู้ได้เนาะ ยังไม่เจ้า บางท่านก็ เปิ้นอายุนักนะ ตุ๊เชื้อพ่อง อาจ๋ารย์เชื้อพ่อง โอ้ ดีแล้วโยมเอ้ย นี่นะ วันนี้อาตมาภาพจะมาเตสน์ โยมบ่ได้ขึ้นวัดขึ้นวามาหลายวัดหลายวาละ จะมาเตสน์ธรรมโลกาวุฒิ คือมีอายุมั่นขวัญยืนเน่อ ตั้งอกตั้งใจ๋ฟัง เปิ้นลุกบ่ได้นะ นอนแซบๆ พยายามเปิ้นว่า มือยกมือไหว้ พยายามจะนั่ง พยายามจะนั่งขึ้นมา จะมาฟังธรรม จะมาฟังเตสน์ โอ้ ว่าถ้าเป๋นไปอย่างนี้ นอน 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 นี่ เปิ้นลุกบ่ได้นะ ปกติบ่เกยลุกนะ นอน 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 นอนฟังธรรมได้เน่อ เจ้า นะ พนมมือตวย นอนตวย ฟังธรรมตวย อาตมานั่งเตียงหั้นน่ะ นั่งเบาะหั้นน่ะ เบาะหินหั้นน่ะ เออ ตึงบ่ได้นั่งตี้อาสนะตี้อื่น นั่งหินแกน่ะ แม่ฟังธรรมเน่อ ป้อฟังธรรมเน่อ เออ พุทโธ พุทโธไปตวยเน่อ เนี่ย เนี่ย โอ้ เฮาอะ โอ้ แสดงว่าโยมนี่เกยทำมา ทำมา โอ้ พหุลีกตายะเนี่ย เกยทำมาบ่อยๆ แต่ถ้าบ่เกยฝึก บ่เกยทำ บ่สนใจ๋แล้ว บ่ฮู้เรื่องอะ ตุ๊เจ้าจื้อหยังเนี่ย บ่ฮู้เรื่อง เออ เนี่ย เฮาไปสอนกั๋นมาเลย มันเป๋นไปบ่ได้ ต๋อนนั้นเนี่ย มันเป๋นโดยอัตโนมัตินะ จะพยายามจะนึกอย่างใดก็จ้างนะ มันตึงบ่ได้ อย่างตี้ว่า คนเกยทำบาปมาบ่อยๆ นะ อันนี้พหุลีกตายะคือทำบาป บ่ใจ้ทำบุญทำกุศล ทำบาปมาบ่อยๆ เกยไปก้างงม เป๋นจาวบ้าน ไปงมหอยมาขาย ในชีวิตบ่เกยเข้าวัดเข้าวา มีแต่สัมมา ไปขายหอยนะ เวลาจะต๋ายไปนึกเถิงหอยว่า โอ้ ไปงมหอยหั้นหอยตั๋วในห้วย ในบ่อ ในสระ ตุ๊เจ้าสอน สัมมาอะระหังก็ดี มาสัมมาอะระหอย เนี่ย เกยมีนิทาน สัมมาอะระหังกับสัมมาอะระหอย นึกเถิงปู๊นน่ะ บ่ได้นึกเถิง บ่ได้นึกเถิงพุทโธ อย่างเนี้ย อันนี้เกริ่น เออ โอ้ มาก็จัดเมิน เกิ่งชั่วโมง ประชาสัมพันธ์เนอะ ประชาสัมพันธ์เกี่ยวกับงาน งานคณะสงฆ์ งานคลื่นสิกขาเพื่อชาวประชาของเฮา นะ งานสิกขาเพื่อชาวประชา แฟนคลับ ผู้ฟัง โดยช่วงนี้เป๋นช่วงเทศกาลปี๋ใหม่เมือง ปี๋ใหม่เมือง จักรราศี เริ่มคล้ายจะเปลี่ยนราศีเป๋นตั๋วเปิ้ง ไปสู่ปี๋ใหม่ อย่างนี้ ทุกปี๋ คลื่นสิกขาเพื่อชาวประชาเฮา จะมีกิจกรรม กิจกรรม เปิ้นฮ้องว่ากิจกรรมรดน้ำดำหัว นะ กิจกรรมรดน้ำดำหัวครูบาอาจ๋ารย์ แล้วก็พบปะกับคณะศรัทธาเครือข่ายคลื่นสิกขาเพื่อชาวประชาเฮา ทุกปี๋ ทำกั๋นเป๋นจ๋ำ ประจ๋ำทุกปี๋ บางครั้งก็จัดตี้ปู๊นตี้เพพ่อง ต๋ามตี้วัดครูบาอาจ๋ารย์ตี้ออกคลื่นสิกขาเฮานี่ ครูบาอาจ๋ารย์เฮานี่ โอ้ 40-50 ต๋นตี้ออกวิทยุตวยกั๋น ฉะนั้นปี๋นี้ ในเทศกาลปี๋ใหม่ ปี๋ใหม่เมือง มาเถิงแหมแล้ว ก็เลย ปี๋นี้กราบนิมนต์พระครูบาอาจ๋ารย์ พระสงฆ์ พระเจ้าพระสงฆ์ตี้เป๋นนักเผยแผ่ นักจัดรายก๋านทุกรูป ไปพบไปปะกับคณะศรัทธาตังหลาย เปื้อหื้อคณะศรัทธาผู้ฟังในเครือข่ายคลื่นสีขาวเพื่อชาวประชาเฮา ปี๋นี้เจอกั๋น พอดีประจบเหมาะ ประจวบวาระดิถีขึ้นปี๋ใหม่ ในวาระมงคล ครบอายุวัฒนมงคล 54 ปี๋ของพระมหานพดล สุวรรณเวที เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง หรือว่า มจร ลำปางนี่แหละ เดียวกั๋น ประธานคณะสงฆ์นักเผยแผ่จังหวัดลำปาง เป๋นต้านอาจ๋ารย์ต้านมหานพดล สุวรรณเมธี อายุเปิ้นครบ 54 ปี๋ ก็เลยถือโอกาสนี้เนี่ย นิมนต์ครูบาอาจ๋ารย์ไปเจอกั๋นตี้หั้นนะ ปี๋นี้เฮาจะได้ทำพิธีดำเกล้าดำหัวครูบาอาจ๋ารย์ พระนักจัดรายก๋าน ครูบาอาจ๋ารย์ พระนักจัดรายก๋านวิทยุคลื่นสีขาวเพื่อชาวประชาเฮา ไปเจอกั๋นตี้จังหวัดลำปาง คลื่นสีขาวเพื่อชาวประชาเฮา เจอกั๋นหั้นหมดเน่อ ปี๋ใหม่นี้ ในวันตี้ 8 เมษายน ตรงกับวันจันทร์ตี้ 8 เมษายน พุทธศักราช 2567 ณ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเน่อ ใผอยู่ไก๋ก็ต้องมาเจ๊าหน่อย ในเวลา 9 โมงเป๋นต้นไปเนี่ย จะมีก๋านพิธีสืบชะตา สืบชะตาหลวง แบบล้านนา มาเจ๊าสืบชะตานะ ไปสืบชะตากั๋น ทำบุญเริ่มต้นปี๋ใหม่ สืบชะตากั๋น ในช่วงเจ๊านะ ใผไปบ่ตันก็เป๋นช่วงบ่าย เพราะว่าช่วงบ่ายเวลา 13 นาฬิกาเป๋นต้นไปเนี่ย กิจกรรมคารวะรดน้ำดำหัวประจ๋ำปี๋ 2567 ในเครือข่ายพระสงฆ์นักเผยแผ่ พระนักจัดรายก๋าน เครือข่ายคลื่นสีขาวเพื่อชาวประชา แปดจังหวัดภาคเหนือ เจอกั๋นหั้นหมด ถ้าบ่ติดธุระหยังตี้ไหนก็ไปเจอกั๋นหั้น เจอกั๋นหั้นหมดอะ นะ ไปกั๋นเน่อ พอปี๋นึ่งเฮาได้ไปเจอกั๋น นะ งานอย่างนั้นน่ะ ไปเจอพระเจ้าพระสงฆ์ เจอพระนักจัดรายก๋าน บางครั้งเฮาไปงานกิจก๋านคณะสงฆ์เฮาเนี่ย ไปเจอกั๋นตึงวันเนี่ย ตี้ไปหั้นไปนี่พ่อง ตี้ผ่านมา อย่างเช่นว่าไปเจริญ ไปคารวะแสดงมุทิตาจิต หลวงพ่อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ตุ๊เจ้านัก ตุ๊เจ้า พระเถระผู้ใหญ่ก็มานักตึงวัน 3 วันตวยกั๋นเนี่ย บ่ฮู้ว่าตุ๊เจ้าไหนเป๋นตุ๊เจ้าไหน บ่ฮู้จัก มันนักเกินไป นัก โอ้ ป้อน้อยใจยา โทรหาอาตมาภาพสามเป๋น 10 สาย ตุ๊ลุงตุ๊ เปิ้นฮ้องอาตมาภาพตุ๊ปี้ เนี่ย ความจริงเปิ้นอายุ 70 ป๋ายนั่นนะ ตุ๊ปี้มีไหน โอ้ มันมีตังในแหละ หนานอยู่ไหน ป้อน้อยอยู่ไหน ผมมาหาเนี่ย มันหลายเตื้อแล้วนะ มันต้องปะมาเนี่ย บางคนบางท่าน มัน เฮาบ่ได้เจอกั๋นก่อนนะ องค์ไหนเป๋นองค์ไหนก็บ่ฮู้ นัก นักมันไป อ่ะ คราวนี้เนี่ย เปิ้นจะประกาศเลย เฉพาะคณะสงฆ์ คณะครูบาอาจ๋ารย์ตี้ออกรายก๋าน เปิ้นจะตั้งจื้อเลย เปิ้นจะตั้งไว้นะ อันนี้ ท่านอาจ๋ารย์ ท่านพระครู ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม องค์นี้ท่านอาจ๋ารย์พระครูสุเมธธรรมเสวี องค์นี้ประธานตี้อาวุโสสุด หลวงพ่อพระครูปฏิภาณธรรมทิน นะ ตุ๊ลุงดอยเนี่ย ก็จะตั้ง จะอู้ เรียงไว้กี่ต๋น กี่ต๋น กี่ต๋น พระนาจารกรรมจะอยู่หั้น ใค่เจอแน่ ไปเจอไปอู้ไปสนทนาธรรม จะไปธรรมะสากัจฉา กาเลนะธรรมะสากัจฉา จะไปอู้ธรรมะ จะไปว่าไปสอบถาม ไปอู้ไปเอ่ย ได้เลย เนี่ย ได้ ฮู้จักเลย จ๋ำได้เลย แต่ว่าถ้าใผมีปฏิทินหลวงพ่อวัดพระธาตุจอมผ่อนี่ก็จะฮู้จักนักพอสมควร มีหั้นประมาณเกิ่งนึ่ง ประมาณ 24 25 ต๋นตวยกั๋น ผ่อตรงหั้นก็ได้ จะได้จ๋ำได้ฮู้ โอ้ องค์นี้ตุ๊ลุงเชื้อลอ ตรงนี้ตุ๊ลุงยองลอ ตรงนี้ท่านอาจารย์มหาสมชาติลอ ตรงนี้ท่านอาจารย์ท่านพระครูอภิวัฒนวิกรมลอ เนี่ย ดูหั้นก่อน ปักถูกอะ ใผมีปฏิทิน แล้วก็ปี๋นี้ก็เหมือนกั๋น หล่อเตียนเข้าพรรษา เฮาก็จะไปเจอกั๋นปู๊นน่ะ วัดพระธาตุดอยจอมผ่อของหลวงพ่อท่านตุ๊ลุงพระครูปฏิภาณธรรมทิน เฮาจะเจอหั้น ต่อหล่อเตียนเข้าพรรษานะ แหมหลายเดือนอยู่ เนี่ย อู้กั๋นก่อนเนาะ ปี๋นี้ ไปเจอกั๋นปู๊นเน่อ เวียงป่าเป้า วัดพระธาตุจอมผ่อ แต่ว่าเอาด่วนๆ ด่วนๆ นี่ก็คือ เนี่ย คารวะดำหัวครูบาอาจ๋ารย์เนาะ เจอกั๋นตี้วัดบรรพตสถิต บรรพตสถิตนะ ก็อู้กั๋น โอ้ เกริ่นนะ เรื่องมาก็พอสมควรเวลานะ ปกิณกะคาถา อู้เถิงเรื่อง อตีตัง นันวาคะเมยยะ นะปะฏิกังเข อนาคตัง พ่อง อู้เถิงเรื่องอดีตตี้ล่วงเลยไปแล้วพ่อง อู้เถิงเรื่องอนาคตตี้ยังมาไม่ถึง เนี่ย เปิ้นว่า อตีตัง นันวา อดีตก็ล่วงละไปแล้ว เนี่ย อู้เถิงเรื่องอดีตพ่อง นะปะฏิกังเข อนาคตัง อนาคตก็ยังมาบ่เถิงเตื้อ จะเจอกั๋นบ่เจอกั๋นบ่ฮู้เนาะ เออ อนาคตก็ยังมาไม่ถึง เอาปัจจุบัน เออ ปัจจุปันนัญจะ โย ธัมมัง ตัตถะ ตัตถะ วิปัสสติ ดีกว่า เออ เนี่ย เปิ้นว่า อู้เถิงอดีตพ่อง อู้เถิงอนาคตพ่อง แต่จะไปลืมปัจจุบัน เนี่ย อยู่กับปัจจุบันเนาะ คณะศรัทธาผู้ฟัง อันนี้เปิ้นว่า ถ้าไปนึกเถิง ไปคร่ำครวญอาลงอาลัยเถิงอดีตตี้ล่วงละเลยไปแล้ว สิ่งที่แล้วก็แล้วไปนะ สิ่งที่แล้วก็แล้วไป บ่ต้องไปอาลัยหามัน ล่วงไปแล้ว ไปแล้ว มันบ่กลับปิ๊กขึ้นมาละ นะปะฏิกังเข อนาคตัง อนาคตก็ยังมาบ่เถิงเตื้อ เนาะ เออ อนาคตมันยังมาบ่เถิงเตื้อ เฮาจะไปเถิงบ่เถิงบ่ฮู้เตื้อ นะปะฏิกังเข อนาคตัง อย่าไปพะวงว่ามันจะเป๋นจาใด อนาคตมันจะเป๋นจาใด ทำปัจจุบันหื้อดีตี้สุด ปัจจุปันนัญจะ โย ธัมมัง ตัตถะ ตัตถะ วิปัสสติ จงทำปัจจุบันนี้หื้อดีตี้สุด แค่นั้น บ่ต้องไปพะวงหยังอย่างอื่นเลย ทำวันนี้หื้อดีตี้สุด วันพูกมันก็ดีเอง อดีตก็คือเหตุ วันนี้ก็คือผล วันนี้เป๋นเหตุ พรุ่งนี้มันเป๋นผลของวันพรุ่งนี้ เป๋นผลของวันต่อๆ ไป ทุกสิ่งทุกอย่างมีเหตุและมีผลต่อเนื่องกั๋น นะ มีเหตุมีผลซึ่งกั๋นและกั๋น เฮาเจื้อเรื่องเหตุ มีศรัทธาเจื้อเรื่องเหตุเรื่องผล มีสติปัญญา พุทธเจ้าเปิ้นสอน เชื่อในเหตุ เชื่อในผล เชื่อในผล คือผลของการกระทำที่เฮาทำในวันนั้น ในวันนี้ก็ดี ในวันที่แล้วก็ดี วันนี้ก็คือเป๋นผลของอดีต วันนี้ก็คือผลของอนาคตตี้จะมาไปหน้า อันนี้เป๋นต้น ปกิณกะคาถา ก่อนอื่นขออนุโมทนากับคุณโยมแม่ปราณี ณ ลำปาง คุณโยมแม่วีณา วงศ์อาสา คุณโยมกรรณิกา พิญโญ คุณโยมสาริกา พิญโญ แม่อำพร ตะวันวงศ์ พร้อมด้วยครอบครัว โยมรสนันท์ เชษฐคุณทศ แม่น้ำเพชร ทรเทพ พร้อมด้วยกัลยาณมิตร ตางดอยหล่อ โยมกนกพิชชัยนา คุณโยมแม่ศรีวัย แม่ศรีวัย บ้านร้องหรือว่าบ้านหางดง ป้อสมศักดิ์ บ้านร้องหางดงเนาะ แล้วก็คุณโยมสุวิทย์ แล้วก็คุณโยมพัฒนันท์ นะ คุณโยมพัฒนันท์ ตี้ได้ร่วมสร้างพระประธานอุโบสถตี้เมืองลา นะ เมืองลา เมืองลานี่ 12 ปันนาเนี่ย ฮิมประเทศจีนปุ้น บางคนก็หันว่า เมืองลาวนะ บ่ใจ้ลาว บ่ใจ้ เมืองลา นะ ปี้น้องไต ปี้น้องไทลื้อ นะ ซึ่งสหธรรมิกอาตมาภาพ เป๋นบ้านเก่าเปิ้น นะ ตี้เกยเฮียนหนังสือตวยกั๋น เป๋นมหา นะ ท่านอาจ๋ารย์มหา เปิ้นบ้านเก่าเปิ้น แต่ว่าเปิ้นเดี๋ยวนี้เปิ้นก็อยู่เมืองไทยเฮาเนี่ย อยู่เจียงใหม่เฮาเนี่ย บอกบุญมา สร้างพระประธาน สั่งพระมาเรียบร้อย ตั้งไว้ตี้มันไม่สาย ยังบ่ได้ส่งเตื้อ รออาตมาภาพกับท่านอาจ๋ารย์มหานี่แหละ จะไปตวยกั๋นสองต๋น นะ จะเอาพระไปก่อน บ่ได้ถวายเตื้อนะ เอาพระไปตวยกั๋น ตี้เมืองลา แต่บ่ได้ไปเตื้อนะ เพราะว่าเฮาจะไปตวย เอาพระใส่รถขนส่งไป เฮาก็ต้องไปตวย เปิ้นก็อยากหื้อเฮาฮู้ว่า เออ เปิ้นถวายแต๊ เปิ้นถวายจริง หื้อไปฮู้ไปหันบ้านเก่าบ้านเกิดเปิ้น แล้วผมถวายแต๊เน่อตุ๊ลุง เปิ้นฮ้องผมอาตมาภาพตุ๊ลุง ผมถวายแต๊เน่อ ในวัดผม เปิ้นก็ส่งอย่างมาหื้อวัด แล้วก็อาตมาภาพก็ฮับปากเปิ้น เป๋นเวลาเกือบเดือนแล้วเนาะ แล้วก็ว่าจะประกาศประชาสัมพันธ์หื้อคณะศรัทธาผู้ฟังตี้จะร่วมตวย นะ ทำบุญสร้างพระประธานอุโบสถตวยกั๋น อาตมาภาพก็ประกาศไปก็หลายคนหลายท่าน ก็ร่วมกั๋น อย่างเช่นตี้ว่าตะกี้ แม่ปราณีพ่อง ป้อสมศักดิ์ แม่ศรีวัยพ่อง นะ อุทิศส่วนบุญส่วนกุศลหื้อแม่ดี ปันล่า นายอินทร์อดทน นายนิกรอดทน กับลูกหลานเปิ้น นะ หื้อป้ออ้ายพ่อง อุทิศส่วนบุญกุศลหื้อป้ออ้าย แม่ไฮอดทน ป้อสุรินทร์เทพสุวรรณ ก็วันก่อน อาจ๋ารย์ท่านพระครูสุเมธธรรมเสวี เปิ้นก็ ตุ๊ลุง เอาว่าตุ๊ลุง เปิ้นก็ว่าตุ๊ลุง ตี้บอกเบอร์ไว้ ก็จ๊าๆ นะจ๊ะ โยมเปิ้นจะทำบุญ ตอนนี้อาตมารวบรวมจตุปัจจัยได้ 20,000 บาท นะ รวบรวมจตุปัจจัยได้ 20,000 บาท แต่ว่าราคาของพระประธาน มัน 20,000 เฉพาะองค์พระจริงๆ อะ 28,000 บาท แล้วก็เปิ้นว่าก้าขนส่ง ก้าขนส่งประมาณ 2,000 ก็เป๋น 30,000 บาท ไปสั่งตี้โรงงานเลย จะไปสั่งตี้เจียงใหม่ก็ได้ เจียงใหม่เนี่ยประมาณ 35,000 องค์เหมือนกั๋น อะหยังเหมือนกั๋นเป๊ะทุกอย่าง ราคา 35,000 เฮาจะได้ลดราคาไปประมาณสัก 5,000 นี่เนาะ เออ เปิ้นหื้อได้ลดราคาได้ 5,000 นั้นเฮาก็ เออ โอเค ตกลง แล้วก็อาตมาภาพก็โอนเงินหื้อเปิ้นไป 20,000 บาท แต่ว่ามันขาดไป 10,000 นะ ขาดไป 10,000 เปิ้นก็ว่า ท่านมหาก็สำรองออกไปก่อนเน่อ อาตมาภาพอู้เนาะ แหม 10,000 ท่านอาจ๋ารย์ก็สำรองออกไปก่อน แล้วถ้าผมรวบรวมประชาสัมพันธ์ รวบรวมคณะศรัทธาตี้จะร่วมด้วยช่วยกั๋นสร้างพระประธานเนี่ย ได้แหมเต้าใดก็แล้วแต่ จะได้น้อยหรือว่าจะได้เกินก็บ่เป๋นหยัง เกินซ้ำดี นี่เนาะ เกินซ้ำดี แล้วก็ตี้เหลือมันบ่เถิง เถิงเวลาจะไปถวาย มันบ่ปุ้มบ่ปอ เฮาก็จ้วยกั๋นออก แกก็ว่า เออ ได้จ้ะ ตกลงเฮาก็จ้วยกั๋นออกเนาะ พอแกก็ฮับ แกก็ ตี้อาตมาอู้ได้พระ อาตมาภาพได้อู้ว่า ผมได้อู้ว่า เปิ้นถวายมันมีตู้พระไตรปิฎกหั้นชุดนึ่งนะ พระไตรปิฎกพร้อมตู้อะ หั้นชุดนึ่ง เปิ้นก็ออกคนเดียวเปิ้น อันนั้นผมเป๋นเจ้าภาพตู้พระไตรปิฎกกับพระไตรปิฎก ตุ๊ลุงเอาพระประธานไปเนาะ ผมว่าโอเค ได้ ตกลง ตอนแรกว่าจะเอาพระตี้เปิ้นถวายมาไปอู้โยมคนนั้นคนนี้นะ ถ้าจะถวายเป๋นองค์จะซื้อ เฮาก็ว่าจะเอาพระเก่าไว้เนาะ ตอนแรกอะ พระตี้มันบ้านเฮามันนักเนาะ พระพุทธรูปบางทีก็เต็มในโบสถ์ เต็มในวิหารน่ะ ก๋องคะลึคะลื่น เนี่ย บ้านเฮานี่พระนัก โยมศรัทธามันเยอะ หาว่าจะเอาอันเก่าไป เพราะว่าเป๋นอุโบสถ โอ้ ไปได้ใด ว่า โอ้ อุโบสถใหม่ เป๋นพระ เป๋นประธาน จะเอาพระเก่าไปหื้อเปิ้น เปิงได้เนาะ มาสารภาพก่อนนะ เดี๋ยวสุมาเน่อ ก็เดี๋ยวขอดื่มน้ำแป๊บนึ่ง พระประธาน เป๋นประธานสร้างพระตึงเตื้อ จะจักจูงญาติโยมมาทำตวย จะเอาพระเก่าไปหื้อเปิ้น เปิ้นซื้อใหม่เลยแกเนาะ ก็เลยประกาศไป โห ก็ได้เกือบ วันนี้นี่ อาตมาภาพ 10,000 เนาะ เป๋น 91,000 แล้วก็หมู่เฮาตังหลาย คณะศรัทธาเนี่ย รวมกั๋นแล้วก็ได้ 10,000 ต๋อนนี้นะ ตี้รวบรวมได้ประมาณ 10,000 20,000 ก็โอนหื้อเปิ้นเรียบร้อยแล้ว อู้ประกาศหื้อฟังว่าส่งไปแล้วเน่อ นะ วันก่อน ต๋อนแรกส่งไป 15,000 บาทก่อน 15,000 บาท แล้วก็เปื้อนสาธมิก เปื้อนตุ๊เจ้าตวยกั๋นเนี่ย เปิ้นฮอมมา 5,000 นะ นั้นเปิ้นโอนกั๋นเอง นะ ก็เป๋น 20,000 เนาะ นะ ตี้อาตมาภาพนี่ 15,000 ส่งไปละ เรียบร้อย แต่พระยังอยู่บ้านเฮาอยู่เน่อ พระอยู่แม่สาย เอาไปฝากไว้เปิ้นหั้นก่อน คุมไว้หั้นนะ ว่าจะถ้าเปิ้นไปแม่สายปี๋ใหม่นี่ก็จะ อัน ถ่ายฮูปมาหื้อผ่อได้เหรอ นะ ถ่ายฮูปมาหื้อผ่อ อาตมาภาพก็หื้อเปิ้นสลักไว้ สลักจื้อ นะ พระสมุห์พงศกร ธรรมทีโป ตุ๊ลุงเชื้อเนาะ พร้อมด้วยคณะศรัทธาเครือข่ายคลื่นสีขาว ด้วยชาวประชาเฮานี่เตอ เขียนเนี่ย นะ มันสลักจื้อตี้ฐานพระ จะเอาไปติดหมดมันไปได้บ่เนาะ หลายนะไป หลายจื้อ มันก้า เปิ้นว่า โอ้ ถ้าจะสลักนักนำไป มันก็ จื้อมันจะนักนำไปก้าเนี่ยนะ เออ ก็เอาละ เอา จิตเจตนามันตกแล้วเนาะ เป๋นจื้อใผก็แล้วแต่ คนปัน คนปันเน่อ คนปัน คน 500 เนี่ย บ่ต่ำกว่านั้นน่ะ แม่ตะกี้ตี้โทรมา หลายคนหลายท่านก็ อย่างเช่นว่าแม่กรกมล เปิ้นก็ร่วมมา คนใดก็แล้วแต่เน่อ จะโอนมาเนี่ย เพราะว่าต๋อนนี้เนี่ย มันขาดไปประมาณ 10,000 บาท ถ้า 10,000 บาทนี่บ่ได้ อาตมาภาพขอออกนะ ก็บ่ได้ไปแคร์ บ่ได้ไปกั๋วอะหยังนะ ตี้เหลือเฮาก็ออกหมดเหมือนกั๋นนะ มันค้างเต้าใดก็ออกหมด แต่ถ้ามันเกินก็ไปหมดเหมือนกั๋น โอนไปหมดเหมือนกั๋น แล้วก็แม่ พี่สาวของท่านอาจารย์พระครูสุเมธธรรมเสวี แม่ อาตมาภาพลืมจื้อเปิ้น เปิ้นว่า ตุ๊ลุง เจ้าก็อยากจะทำบุญร่วม ขอบอกเบอร์จ๊ะๆ หน่อยเหรอ บอกเบอร์ ก็เบอร์โทรอาตมาภาพเนี่ย พร้อมเพย์ ถ้าจะโทร จะโอนมาเนี่ย 064 เนี่ย 0649863355 นะ มาร่วมได้นะ อันนี้ก็ นี่ใผโทรมาเนี่ย หมดเน่อ 703 นี่ขอฮับผมว่า เอ้อ ยังบ่ตันฮับเนี่ย มันนอกรายก๋านนะเนี่ย ฮัลโหล ฮัลโหล เจริญพร ก่ำลังออกวิทยุแม่ แม่หยังเอ่ย อ๋อ มาตั้งแต่เจ๊า ไปเตะไฟ อ๋อ กะ เป๋นหยัง เป๋นหยัง ถ้ากำเดียวสั้นก็คงจะเปิดสายเนาะ จะเปิดสายทีหลังแม่เนาะ แหมสัก เจ้า เกิ่งชั่วโมง เจ้า วันนี้อู้อารัมภบทไปก่อน เจ้า เจริญพร เจ้า เดี๋ยวก็อู้กั๋น 703 เปิ้นไปกดใส่เด้อ เนี่ย ฟังกั๋นนักนะ ฟังกั๋นนัก ฟังกั๋นหลายเน่อ ในช่วงเจ๊าเนี่ยนะ อารัมภบทไปหลายตี้ จดหมายเลขไว้ก่ะเนาะ มันบอกจ๊า มันบอกจ๊าอะ บอกเวย จดหมายเลขไว้ 0649863355 นะ ใผจะโอนสตางค์มาทำบุญตวยกั๋นก็เบอร์นี้ ใผจะโอน โทรมาสนทนาธรรมก็เบอร์นี้ แต่ว่าใผจะมาโทรยืมสตางค์บ่ได้ บ่มี เงินยืมนี่บ่มี เปิ้นว่า เปิ้นว่าไงเนาะ โอ้ ถ้าคนจะหื้อผิดหัวกั๋นนี่นะ จะหื้อบ่ถูกกั๋นก็ดีเนี่ย เปิ้นว่ายืมสตางค์แล้ว มันจะผิดหัวกั๋น ถ้าหื้อก็คือหื้อเลย นะ จะไปยืม ถ้ายืมนี่ปี้น้องก็ดี เปื้อนฝูงก็ดีเนี่ย ผิดหัวกั๋น ขาดจากกั๋นทันที เป๋นอย่างนั้น ยืมแล้วมันจะบ่คืน จริงๆ นะ มันเต้าแฮจะหื้อนะ ว่ายืมสตางค์ดู มันว่าหลวกบ้านนอกบ่เจาะคอกไปเมืองเนี่ย มันว่านะ หลวกบ้านนอกบ่เต้าเจาะคอกในเวียง สิบในเวียงเนี่ย อย่างใดก็ได้ มันจั่งผิดหัวกั๋น ปี้น้องยืมสตางค์มันจั่งบ่คืนกั๋น ถ้าตัดสินใจ๋หื้อยืมก็คือหื้อเลยแหละ ถ้าหื้อก็คือหื้อเลย ถ้าหื้อยืมเนี่ย อู้ยาก บริษัทต่างๆ บ่ต้องหื้อนะ มันเซ็นสัญญาตวย เป๋นอย่างนั้นเหรอ นั่นมันจะปี้เป๋นน้องอะ มันทวงเลย มันยึดเลยนะ เอาเข้าไฟแนนซ์เนี่ย มันยึดเลย แต่ถ้าบ่มีอะหยังเนี่ย เป๋นปี้น้องอะ เจื้อเยื่อใจ๋หยังก็จ้างเต๊อะ แต่มาภาพตี้เปิ้นมาขอยืมนี่เนี่ย ปี้น้องตังหลายขอยืมนี่ เฮาต้องตัดใจ๋เลยว่า ไม่ได้แน่นอน ถ้ามันมีมันจะมายืมเฮาหยัง แม่นก่ะ เรื่องหยังจะมาใช้ ถ้ามันมี มันจะยืมเฮาหยัง แต่ ถ้าจะหื้อยืมอะ ตัดใจ๋เต๊อะ อันนี้อุปกิณกะ ไปเรื่อยๆ ได้ เข้าธรรมะพอดี โอ้ เดี๋ยวตี 4 จะอู้ธรรมะได้สักหน้อยอยู่ แต่ก็วันนี้อู้นัก หลายอย่างหลายเพลง เนี่ย คนเฮาเนี่ย เปอะเปิกนั้น น้ำหากป่าเป๋น เอาน้ำใสไหลเย็นซ่วยเปอะ เอาน้ำใสไหลเย็น ยังบ่ตันเปิดเสียงเตื้อมาแล้วนะฮะ ไวแล้วฮะ เอ้า อันนี้ฮับก่อนยังไงเนี่ย บ่เข้าใจ๋เนาะ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ ต๋อนนี้ยังบ่ได้เปิดสายเตื้อเนาะ ก่ำลังออกเอาธรรมะเตื้อ เดี๋ยวเอาสุดท้ายเนาะ ครับ เอาสุดท้ายเนาะ ครับ เอาสุดท้าย เสียงต๋ามสาย อัน ไอ้สุดท้ายก่อน ชั่วโมงสุดท้ายเนาะ ครับ ต๋อนนี้ออก นมัสการ จะเอาธรรมะออกก่อนเนาะ เจริญพร ปัน ก็เฮาไปบ่ฮับสายเตื้อ ต๋อนนี้จะไปโทรเตื้อนะ ก่ำลังออกวิทยุอยู่ ก่ำลังอู้ธรรมะ เกริ่นนำรายก๋านไว้ก่อน วันนี้บ่ได้เข้ารายก๋านก่อนเนาะ บ่ได้เอาธรรมะมาก่อน ก็อู้ธรรมะไปตวย อู้ประชาสัมพันธ์กับงานกุศลตี้ล่วงแล้วมาตวย แล้วก็งานอนาคตตี้จะมาตังหน้าตวย แหมชั่วโมงนี้ต่อไป แหมสัก มันจะเหลือประมาณสัก 40 นาทีเนาะ จะได้อู้ธรรมะ เอาธรรมะมาอู้กั๋นดีกว่า เดี๋ยวอู้ธรรมะนะ ก้าอู้ไปอะ ยังอู้เอ่ยกับหมู่เฮาตังหลายเนี่ย ก็ไปมันเป๋นชั่วโมงละนะ ตั้งแต่ตี 3 อะ บ่าเดี่ยวนี้ตี 4 ประชาสัมพันธ์อย่างต่างๆ จะไปลืมเนาะ วันตี้ 8 วันตี้ แม่นก่อ เอ้า ระฆังออกละ วันตี้ 8 เนาะ ตี้วัดบรรพตสถิต ถวายมุทิตา อายุวัฒนมงคล ของท่านอาจ๋ารย์ท่านมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสบรรพตสถิต อันนี้ก็เป๋นครูบาอาจ๋ารย์ เป๋นเพื่อนสาธมิกกับอาตมาภาพเนี่ย แต่ว่าก่อนเนี่ยเนาะ ตี้อาตมาเกยอู้กั๋นว่า แต่ก่อนเปิ้นก็เกยเป๋นพระธรรมจาริก สมัยก่อนน่ะ เปิ้นไปทีหลังอาตมาภาพ อาตมาภาพไปเมื่อปี 35 ประมาณนั้นนะ 35 36 37 2536 35 37 นะ สมัยหนุ่มๆ กั๋น พอดีเปื้อนเดียวกั๋น เป๋นหัวหน้าธรรมจาริกตี้อมก๋อย อาตมาภาพก็ไปอยู่ตี้ตุ้งจ๋ำเริง แล้วเปื้อนอาตมาภาพก็ไปเป๋นหัวหน้าธรรมจาริกอยู่ตี้ น่าจะเป๋นผาปูน ผาปูนนาเกียนอย่างเนี้ย ตี้เปิ้นใจ๊จ๊างไถนาสมัยก่อนนะ ท่านอาจ๋ารย์มหานพดลนี่เปิ้นก็เป๋นธรรมจาริกเหมือนกั๋นสมัยนั้น มาทีหลัง ก็ไปอยู่แถวแม่ลายแม่เนี่ย มันว่าบ่ได้เจอกั๋น เอาเถิง อู้เถิงอดีตก็ ถ้าเท้าความนะ เท้าความเถิงว่าอดีตเนี่ย ฮู้จักคนนั้นคนนี้ ตี้ไหนพ่องตี้เฮาเกยไปธรรมจาริกสมัยก่อน เฮียนวิทยาลัยครูนะ เฮียนวิทยาลัยครูเจียงใหม่ ตี้วัดศรีโสดาสมัยนั้นนะ อาตมาภาพบ่ได้อยู่ศรีโสดาสมัยนั้นนะ แต่ครูบาอาจ๋ารย์ อาจ๋ารย์อเนก จื้อเปิ้นนะ เปิ้นอยู่เมืองตื่นพ่อง แล้วก็พระครูวัดสันตองนะจ๊ะ สมัยก่อนก็เป๋นเปื้อนเดียวกั๋น เป๋นเปื้อนสาธมิกเดียวกั๋นนะ เป๋นเจ้าคณะตำบลสมัยนั้น อู้เถิงอดีตนะ นี่อู้เถิงอดีต แล้วก็ต่อมาท่านก็เป๋นท่านเจ้าคณะอำเภอ เจ้าคณะอำเภออมก๋อย วันนี้ลาออกละ ลาออกละ ลาราชก๋านละ อายุนัก โดยตั๋วเปิ้นใหญ่นะ โรคภัยไข้เจ็บก็นักอะ ตั๋วใหญ่ตั๋วอ้วนนี่นะ ระวังเต๊อะ ความดันเบาหวาน ความดันเบาหวานจะขึ้น อายุนักขึ้นมาเป๋นสะปะ บ่ได้เจอกั๋น บ่ได้เจอกั๋น 20-30 ปี๋ละ เจ้าคณะอำเภออมก๋อยนะ ในสมัยนั้นน่ะ เนี่ย ก็เลยอู้เท้าความ นะ วันตี้ 8 เนาะ ไปเจอกั๋นหั้น ตี้วัดบรรพตสถิต นครลำปาง ตั้งแต่เมื่อเจ๊าไป ใผจะไปสืบชะตาก็เมื่อเจ๊า แล้วก็ต๋อนบ่าย คารวะดำหัวครูบาอาจ๋ารย์ ปี๋ใหม่ก็รดน้ำดำหัวผู้หลักผู้ใหญ่เนาะ ไปเจอกั๋นหั้นเน่อ เอาละ โอ้กั๋นมาเจอกั๋นมาเป๋นเวลาชั่วโมงนึ่ง บ่หื้อคลาดแคล้วเสียเวลา จากนี้วันนี้จะเอาย่อๆ ละ กับพระโมคคัลลานะ พระมหาโมคคัลลานะก็ดี อัครมหาสาวก ฝ่ายขวา ฝ่ายซ้าย ฝ่ายขวาอู้ไป ฝ่ายซ้ายนี่ก็อู้มาเป๋นเดือนยังบ่จบนะ โอ้ อัน ไอ้ประวัติ อนุพุทธประวัตินี่มีนักนะ มีนัก มีนักด้วยกั๋น แล้วก็เฮาก็อู้กั๋นไป อาตมาภาพก็เอามาจากต๋ำรานี่แหละ บ่ใจ้ของอาตมาภาพ มาจากต๋ำราพระสูตร พระสูตรของเฮานี่แหละ แล้วก็เปิ้นฮ้องว่าเป๋นอะหยัง อรรถกถานะ เป๋นอรรถกถา ตี้ของเฮาตังหลาย เปิ้นรจนาไว้เนาะ มีรจนาไว้ เฮาก็เอามาอู้มาเอ่ย มาอู้หื้อหมู่เฮาตังหลายได้ฟัง เพื่อเป๋นความฮู้ว่า เออ มันเป๋นอย่างอี้เน่อ เนาะ ประวัติครูบาอาจ๋ารย์ต่างๆ ประวัติครูบาอาจ๋ารย์ต่างๆ ตี้พระอรหันต์ อสิติมหาสาวก อสิติมหาสาวก เปิ้นทำบุญอะหยังไว้กา เปิ้นอะหยังก็ ทำบุญอะหยังไว้กา เถิงได้มาสำเร็จนะ สำเร็จเป๋นพระอรหันตสัมมาสัมพุทธ เป๋นพระอรหันต์ เป๋นสาวก อันนั้น แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เฮาต้องว่าละเนาะ อันนี้แน่นอนอยู่แล้ว เนี่ย ก็มาอู้มาเอ่ยว่า โอ้ เป๋นตั๋วอย่าง เป๋นตั๋วอย่างตี้จะได้บำเพ็งบารมี บำเพ็งบารมีว่า เออ เอ๊ะ เปิ้นหยังว่าฟังธรรมได้วันสองวันยังว่าสำเร็จแฮะ เฮายังบ่เยียะแต๊เยียะว่า ยังบ่สำเร็จนี่แหละ เพราะว่า อู้เถิงว่าตี้เฮาทำตึงวันนะ บ่เต้าขี้เล็บ บ่เต้าขี้ฝุ่น ตี้เปิ้นทำมาเตื้อ เปิ้นทำมาหลายอสงไขย แสนกัปแล้วนะ กว่าบารมีจะเต็มนะ กว่าบารมีจะเต็มเนี่ย หมายถึงว่ามาทำบุญตักบาตรเตื้อสองเตื้อ เออ ทำบุญเตื้อสองเตื้อจะสำเร็จ บ่ใจ้นะ บ่ใจ้อั้นหรอ คนเฮาว่า เออ ผมเจ้าทำบุญจัดหนัก เออ ยังบ่บุญกุศลนี่ยังบ่ตอบสนอง ยังบ่ อันนี้ข้าเจ้า ยังบ่ตอบสนองกับผม แสดงว่าบุญญาบารมีตี้เฮาทำยังบ่เต็มเตื้อ ยังบ่เต็มเตื้อ เปิ้นทำมาเป๋นแสนๆ อสงไขยอะ แสน หลายกัปอะ เฮานี่เฮามาทำแค่เตื้อสองเตื้อ เออ จะหื้อมันสำเร็จมันเป๋นไปได้ใด ใจ้กั๋นเนาะ ถ้าเฮาปุญญาบารมีเต็มเมื่อไหร่ ต้องได้นั่งเฝ้า จะได้หันได้พบปะพระพุทธเจ้าองค์ใดองค์นึ่งแน่นอน ตั้งสัจจะอธิษฐานปรารถนาไว้เต๊อะ ต้องได้เจอ นะ ถวายอุทิศตน ถวายตั๋วไปเต๊อะ อุรังทัตตวา เปิ้นว่านะ อุรังทัตตวา ถวายอกถวายตั๋ว ข้าพเจ้า โอ้ อัปปมาโณพุทโธ คุณของพระพุทธเจ้าบ่มีตี้สุด บ่มีประมาณ อัปปมาโณธัมโม คุณของพระสัทธรรมเจ้า บ่มีตี้สุด บ่มีประมาณ อัปปมาโณสังโฆ โอ้โห คุณของพระสงฆ์เจ้า บ่มีตี้สุด บ่มีประมาณ ตั้งอกตั้งใจ๋ จะไปหวังว่าจะได้หั้นได้นี่ ได้สมาธิ ได้ฤทธิ์อภิญญา บ่ใจ้ว่าเฮาขี้โลภ กำอธิษฐานตี้ปรารถนานี่นะ อยากจะเป๋นหั้น จะเป๋นนี่นี่ บ่ใจ้เป๋นความอยาก บ่ใจ้เป๋นความอยากตี้เป๋นตัณหา แต่เป๋นความตั้งใจ๋ตี้จะไปหื้อเถิง นะ ตี้จะไปหื้อเถิงในจุดๆ นั้น เหมือนหมู่เฮาตังหลายเหมือนกั๋น เฮาตั้งความปรารถนา จะได้บ่ได้ เฮาบ่ได้หวัง บ่ได้หวังว่าจะได้ปัจจุบัน จะเอาบ่าเดี่ยว บ่าเดี่ยว บ่าเดี่ยว บ่ใจ้ สร้างบ่มปัญญาบารมีไปเรื่อยๆ ก่อน นะ สร้างบ่มปัญญาบารมีไป เหมือนตี้ว่าแหละ อาตมาตึงภาพอู้ว่า บุญกุศลเนี่ย ทำไปทีละเล็กทีละน้อย ทำไปเรื่อยๆ เนี่ย มันจะค่อยตอบต้องสนองผล เหมือนตูบหงายเปิดหงายรับชายชน คงเอ่อท้นด้วยอุทกที่ตกลง ตุ่มน้ำอ่างกะละมังก็ดี ตี้เฮาเปิดฮับน้ำฝนน้ำหยัง สะสม สั่งสมบารมีไปเรื่อยๆ น้ำฝนตี้หยดลงไปทีละเม็ด ทีละเม็ด ทีละเม็ดเนี่ย มันตึงเต็มสักวันใดสักวันนึ่ง เปิดไว้ ฮับบุญฮับกุศล กุศลกรรมต่างๆ ทำไป มันต้องเต็ม มันจะเหือด มันจะแห้งไปหยังไปพ่อง มันก็บ่เป๋นหยัง พยายามทำไปเรื่อยๆ เต็มสักวันนึ่งอะ มันต้องเต็ม 100 ปี๋ 1,000 ปี๋ มันยังน้อยอยู่นะ 100 ปี๋ 1,000 ปี๋อะ บ่ใจ้เป๋นแสนกัปอย่างตี้ครูบาอาจ๋ารย์ตี้เปิ้นทำมา เป๋นแสนแสนกัป อสงไขยปายแสนมหากัปเนี่ย มัน ซึ่ง พูดอะ กัปนึ่งเนี่ย เปิ้นว่า 1 กัปเนี่ย เปิ้นว่า มาเกยอู้หื้อบรรดาท่านผู้ฟังนะ 1 กัปเปรียบเสมือนน่ะ 1 บวกด้วย 0 160 ตั๋ว ใส่ไปเขียนลงเขียนก่อน นั่น หรือว่า ภูเขาหินสูง 1.6 กิโล 1 โยชน์ 16 โยชน์เนี่ยนะ กว้างเต้าเดียวกั๋น หินสี่เหลี่ยม 16 โยชน์ 100 ปี๋เทวบุตรเทวดา เอาผ้าขาวบางๆ มาลาดจากหัวเถิงต๊าย 100 ปี๋มาเตื้อนึ่งลวด 100 ปี๋มานึ่งลวด จากต๊ายเถิงป๋าย ตราบใดหินนั้นเรียบหมดเป๋นหน้ากลอง อันนั้นเปิ้นฮ้องว่า 1 กัป นับบ่ได้ของ นับบ่ได้นะ นับไม่ได้ของตี้หินตี้เฮาเอาใจ๊ผ้าขาวมาลวดเนี่ย เทวดามาลวด นับไม่ได้ของหินนั้น จึงว่าอสงไขย แต่บางองค์บางท่าน 10 อสงไขย ป๋ายแสนมหากัปเนี่ย ลองกึ๊ดมาเต๊อะ หมื่นเต้าใด แต่ว่าเฮา หมู่เฮาตังหลาย เวียนว่ายต๋ายเกิดในวัฏสงสาร นานกว่านั้นอีกเยอะ นานกว่านั้นอีกเยอะ น้ำต๋าพุทธเจ้าเปิ้นกล่าวเปรียบเสมือนว่า น้ำต๋าของเฮาแต่ละคนแต่ละคน ตี้ได้รับความโศกเศร้าเสียใจ๋ กับสิ่งที่พลัดพราก สิ่งที่ได้ละพรากจากของรัก พลัดพรากจากสิ่งที่รัก พลัดพรากจากป้อแม่ พลัดพรากจากสิ่งที่เฮาหวงแหน น้ำต๋าตี้เฮาได้เศร้าโศกเสียใจ๋นั้น น้ำมหาสมุทรทั้งสี่ ยังน้อยกว่าน้ำต๋าของเฮา ตี้ได้เศร้าโศกเสียใจ๋ ตี้ได้เวียนว่ายต๋ายเกิดในวัฏสงสารนี้ บ่ฮู้กี่ภพกี่ชาติ น้ำต๋า น้ำทะเลยังน้อยกว่าน้ำต๋าเฮา คณะศรัทธาผู้ฟัง ต้องเข้าใจ๋ตรงนี้นะ โอ้ เฮาเกิดมาเวียนว่ายต๋ายเกิด ตี้เศร้าโศกเสียใจ๋ ตกนรกกา ขึ้นบน ใดๆ ก็แล้วแต่ เวียนว่ายเนี่ยเป๋นวัฏจักรเนี่ย เปิ้นว่าเป๋นวัฏฏะเนี่ย วนว่าย เวียนว่าย เวียนว่าย ก่อนจะป๊น คนตี้จะป๊นได้คือเป๋นพระอริยะเท่านั้น ถ้าเฮาจะเอาเวียนว่ายต๋ายเกิดเนี่ย หลายอสงไขยไป หลายแสนมหากัป น้ำต๋าในมหาสมุทรน้อยกว่าน้ำต๋าตี้เฮาได้เคยเศร้าโศกเสียใจ๋ในวัฏสงสารนี้ เฮาต้องกึ๊ดอี้นะ เถิงวันนี้อ่ะ ใผเก็บน้ำต๋าได้เต้าใดพ่อง อาตมาภาพไว้เนี่ย ทุกท่านเนี่ย ทุกท่านทุกคนเนี่ย เกยเก็บน้ำต๋าตั๋วเก่า เกยวัดตั๋วเก่า น้ำต๋าตั๋วเก่าในชาตินี้ ตี้ได้ไห้ ป้อได้เสียไป แม่ได้เสียไป ลูกญาติกา ญาติกา ปี้น้องตี้เสียไปได้ไห้ ได้กี่ก๊อกนะ ลองนึกเถิงต๋ามตุ๊ลุง ตุ๊ปี้ ตุ๊อาตมาภาพ ได้กี่ก๊อก แต่ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่า หมู่เฮาตังหลาย ได้เวียนว่ายต๋ายเกิดในวัฏสงสารนี้ น้ำมหาสมุทรทั้งสี่ยังน้อยกว่าน้ำต๋าตี้เฮาได้เสีย เนาะ โอ้ มันจะกี่ภพกี่ชาติแล้วนะ แต่เฮาบ่หันไง เฮาบ่หัน เฮาบ่ฮู้อะ เอาปัจจุบันหันต่อแน่เนี่ย เอาปัจจุบันนี่เสีย หมู่เฮาเนี่ย มันมองไก๋ไง เพราะหยัง เพราะเฮามันมีอวิชชา อวิชชาตี้มันปิดบังหมู่เฮาตังหลาย บ่หื้อมันหันอะ เพราะมันไก๋เกินไปอะ เฮาบ่ตึกหยังนักอะ เมื่อเฮาเป๋นละอ่อนเนี่ย เฮายังนึกเถิงบ่ได้ละ เนาะ เมื่อเฮาเป๋นละอ่อนนึกบ่ได้ เนี่ยหยังเฮาจะนึกได้เถิงอตีตัง อดีตชาติตี้ล่วงแล้วมาเป๋นแสนกัป เป๋นหมื่นๆ กัป เฮานึกไปได้ได เนี่ย เฮาบ่หันเนี่ย เมื่อเฮาบ่หันนะ เปิ้นฮ้องว่าอวิชชา เฮาบ่ได้หัน อันนี้ก็ปกิณกะขนาด เอาละ เอา อู้เถิงอันนี้ดีกว่า หยังก่อ เถิงไหนละ วันนี้เฮาอู้เรื่องหยัง พระโมคคัลลานะ เออ พระโมคคัลลานะ อาทิตย์ตี้แล้ว อัน อะหยังก่อ เศรษฐี เศรษฐี อันถวายขนมเบื้องเนาะ กี่โมงละ ปอนาฬิกานะ ตี 4:18 นาที เออ โอ้ย ได้มาเดียว เอาอี้ดีกว่า วันนี้จะเอาอู้เถิงวาระสุดท้ายของพระโมคคัลลานะเลยแล้วกั๋น เพราะว่าประวัติของต้านน่ะ ยาวนานนัก ยาวนานนัก เฮาจะมาอู้นี่มันจะยาวเนาะไป จะมาไปตางนี้ แต่ว่าถ้าเฮาจะค้นคว้า จะฟังธรรมหื้อมันลุล่วงนะ เฮาต้องไปศึกษา ศึกษาเองเนาะ แต่อาตมาภาพตุ๊ลุงก็เอามาอู้เต้าตี้สติปัญญา สติปัญญาของอาตมาภาพตี้จะมาอู้ได้ เอาแบบย่อๆ มันจะไปบ่ไก๋ อสิติมหาสาวก 80 ต๋น วันนี้อู้ได้มาสักบ่เถิง 10 ต๋นเตื้อเนาะ เมื่อใดบ่ฮู้จะจบอี้เนาะ อันนี้จะอู้เถิงวาระสุดท้ายของพระมหาโมคคัลลานะ ก่อนตี้ต้านจะนิพพาน หรือว่าปรินิพพานก็ได้ ก็หื้อโอวาทสอนแก่ภิกษุตังหลาย ก็พระมหาโมคคัลลานะเถระได้หื้อโอวาทปรารภกับบุคคลต่างๆ ไว้เป๋นจ๋ำนวนมาก ครั้งนึ่ง ก็ต้านถูกแม่ญิงเนาะ เข้ามาพัวพัน มาปะเล้าปะลมว่านั้นนะ เปิ้นก็เลยกล่าวเป๋นคาถา อันนี้เป๋นเถระคาถา เปิ้นว่า เราติเตียนกระท่อม คือสรีระนี้ สำเร็จแล้วด้วยโครงกระดูก ฉาบทาด้วยเนื้อ ร้อยรัดด้วยเส้นเอ็น เต็มไปด้วยของไม่สะอาด มีกลิ่นเหม็นน่าเกลียด อันคนทั่วไปเข้าใจว่า เป๋นของผู้อื่น และก็เป๋นของตั๋วเก่าตวย หมายความว่า พระเถระเปิ้นสอนว่า ในเรื่องร่างก๋ายเฮาเนี่ยมันเหมือนบ้าน มันเหมือนเฮือน เหมือนกระท่อมหลังนึ่ง ร่างก๋ายนี้ประกอบด้วยหยัง ด้วยโครงกระดูก ฉาบทาด้วยหยัง ก็ประกอบด้วยกระดูก ประกอบด้วยเนื้อ ร้อยรัดด้วยเส้นเอ็นตังหลายหมู่เนี้ย ของหมู่เนี้ย มีเอ็น มีเส้น มีเอ็นยึดไว้ ยึดไว้เป๋นร่างก๋ายนี้ อันนี้มันเป๋นของบ่สะอาด เป๋นของตี้เน่าเหม็น ตวยเนาะ เป๋นของตี้น่าเกลียด ตี้หมู่เฮาตังหลายยึดว่าเป๋นของเฮา เป๋นเรา เป๋นเรา เป๋นของเรา เป๋นตั๋วตนของเราเนี่ย ขนาดร่างก๋ายเฮา เฮายัง เปิ้นว่า ขนาดร่างก๋ายของเราเอง เรายังบ่ยึดถือเลย นางนี่งามเหรอ นางผู้หญิงคนนี้นะ เออ ร่างก๋ายของเธอก็เหมือนกั๋น เปิ้นว่า ร่างก๋ายของเธอเนี่ยเปรียบเสมือนคูถ เปิ้นว่านะ พระโมคคัลลานะเปิ้นว่า ร่างก๋ายของเธอเปรียบเสมือนคูถ คูถคือหยัง เป๋นขี้ เป๋นขยะ เป๋นของเหม็น เหมือนถุงใส่คูถ เออ มีก้าสองสกปรก มีเนื้อ มีหนังห่อห่มปิดไว้อยู่ นางนี่เหมือนปีศาจนะ เป๋นปีศาจ มีฝีอยู่ตี้อกนี่หว่า นี่ไง มีฝีนะ มีฝีนะ เป๋นฝีนะ ตี้อกเนี่ยเป๋นฝีนะ เคยหันฝีก่อ หัวฝีอยู่ตี้อกนี่ มีทวาร มีช่องอยู่เก้าช่อง เก้าช่องคือหยัง ต๋าสอง หูสอง จมูกสอง หูดัง เนี่ย มีทวารตังหลาย เป๋นของไม่สะอาด นะ ต้องควรขึ้นนะ เป๋นของไม่สะอาด มีของไหลอยู่เป๋นนิจ ไหลเข้าไหลออก ขี้มูกน้ำต๋า ขี้หูขี้ต๋า หูก็มีก้าขี้หู ต๋าก็มีขี้ต๋า น้ำต๋าไหล หูดังขี้มูกออก ปากก็มีก้าน้ำลายเหม็น แล้วตังออกตังลุ่มเนาะ เป๋นสิ่งตี้ขับถ่ายไป เป๋นของไม่สะอาด พระโมคคัลลานะเปิ้นสอนไว้ ตุ๊เจ้าตังหลาย ผู้ตี้จะหลีกเว้นจากผู้ประพฤติปฏิบัติธรรม ประพฤติพรหมจารีเนี่ย ควรหลีกเว้น ในร่างกายของเธอเนี่ย มีทวารเก้าช่องเนี่ย เต็มไปด้วยของกลิ่นเหม็น แต่ว่า ชายหนุ่มตังหลาย ก็ยังหลงใหลอยู่ หลงใหลในสิ่งหมู่นี้ แต่ว่าคนผู้มีความรักความสะอาดเนี่ย หลีกเว้น หลีกเลี่ยง มูด เปิ้นว่าเนี่ย มูดคูด หื้อมันไก๋อย่างนั้นเนี่ย โอ้ย สกปรก แต่ว่าคนตี้มีอวิชชา คนตี้มันหลงอยู่ มันยังหันว่าเป๋นของงาม เป๋นของสวยของงามอยู่นะ นะ เนาะ เป๋นอั้นก่อ เอ้า บ่ต้องว่าหยัง ก็นึกเถิงต๋อนสมัยเฮาหนุ่มเฮากำนะ ไปเมา ไปหลง ไปเมา คนนั้นคนนี้ ว่าเปิ้นงามเปิ้นดี เนี่ย แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่าพระอรหันต์ตังหลายเนี่ย เปิ้นหันเป๋นของสกปรก มีของเน่าเหม็น แม้แต่ร่างกายของเรานะ บ่ใจ้ว่าคนอื่นเหม็น ตั๋วเก่าหอม บ่ใจ้นะ ร่างกายของเราเอง หรือว่าร่างกายของบุคคล ของพระอรหันต์เอง หรือว่าของพระเถระเจ้าตังหลายเองก็เหมือนกั๋น บ่ใจ้ว่าจะไปรังเกียจคนอื่น ตั๋วเองก็รังเกียจตั๋วเองเหมือนกั๋น มีแต่ของเน่าของเหม็นเหมือนกั๋น ทุกคนทุกท่าน นั่นแหละ อันนี้แม่ญิงว่า โอ้ เปิ้นว่าแม่ญิงงามมาสวยมาพัวพันมาเมา เปิ้นอี้เนาะ ข้าเจ้านี่สวย ข้าเจ้านี่งาม เปิ้นว่าคงงั้นแหละ อันนี้บ่ได้ว่าใผเนาะ หมายถึงแม่ญิงตี้มาจักจวนพระโมคคัลลานะ หื้อจะไปสึกอี้เนาะ ว่า โอ้ย แม้แต่ของเราเอง เรายังรังเกียจร่างกายเราเองเลย นี่อย่างเฮาจะไปต้องไปชอบเธอล่ะ เนี่ย ร่างกายของเธอเป๋นของน่าเกลียด มีแต่เน่า มีแต่ของเหม็น มีแต่คูถ มีแต่มูตร นะ มีหนังห่อหุ้มไว้ อย่างนั้นน่ะ เนี่ย อันเนี้ย โอ้ ก่อนจะปรินิพพาน เปิ้นก็เลยนึกถึง อันนี้ผ่านไป แหมเหตุการณ์นึ่ง นึกถึงว่า อาจ๋ารย์ต้านมหา เปื้อนสหธรรมิกต้าน พระสารีบุตรเปิ้นปรินิพพานแล้ว เสียไปแล้ว เมื่อพระสารีบุตรเถระ ผู้เพียบพร้อมไปด้วยความเพียร มีศีลสังวรเป็นต้น นิพพานแล้ว เปิ้นก็เลยว่า โอ้ สังขารทั้งหลายไม่เที่ยงหนอ มีความเกิดขึ้นและมีความเสื่อมไปเป็นธรรมดา เกิดขึ้นแล้วก็ดับไป ความที่สังขารเหล่านี้จะระงับได้ อันนั้นน่ะคือเป็นสุข อันนี้ต้องระงับ สงบระงับสังขาร เปิ้นก็รำพึงรำพันว่า โอ้ เถิงเจ้าหมู่เปิ้น เถิงเจ้าหมู่เปิ้น เปิ้นก็ว่า โอ้ พระสารีบุตร เปื้อนเปิ้นเป๋นผู้เพียบพร้อมแล้ว ก็นิพพานไปแล้ว มีความเพียบพร้อมหมด มีศีล ศีลสังวร นิพพานไปแล้ว เปิ้นก็รำพึงนะ ปลงสังเวชว่า โอ้ สังขารตังหลายบ่เตี้ยงเนาะ มีความเกิดขึ้นและมีความเสื่อมไปเป๋นธรรมดา พระสารีบุตรเป๋นผู้เพียบพร้อมด้วยคุณ อันน่าดู น่าชม น่าดู โอ้ เปิ้นพร้อม ก็เปิ้นก็พ้นไปแล้วด้วยกิเลสนะ พ้นด้วยกิเลสด้วยหยัง ด้วยสติ ด้วยสมาธิ ด้วยปัญญา มีจิตตั้งมั่น เปิ้นก็เลยว่า เออ ภิกษุใดผู้ทรงคุณธรรมขั้นสูงแล้ว มีปัญญา มีศีล มีอุปสมะ ภิกษุนั้นคือพระสารีบุตร โอ้ พระพุทธสารีบุตร มีพร้อมเพียบนะ เปิ้นรำพึงรำพันอย่างนั้น ก่อนจะปรินิพพาน ก่อนนิพพาน แล้วก็ต๋อนตี้ต้านจะมรณภาพ ความจริงแล้วมันเป๋นแผนก๋านของพวกเดียรถีย์ตังหลาย ในสมัยนึ่งพวกเดียรถีย์ เดียรถีย์ก็คือพวกนักบวชนอกศาสนา นักบวชนอกศาสนา ประชุมปรึกษากั๋น โอ้ อิหยังในสมัยนั้นเนาะ ลาภสักการะตังหลาย เกิดขึ้นแก่สมณโคดม หรือว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ภิกษุผู้เป๋นลูกศิษย์ลูกหา เป๋นพระอรหันต์ตังหลาย นักขนาด โอ้ ลาภสักการะเนาะ เกิดขึ้นกับพระพุทธเจ้า แล้วก็เดียรถีย์พวกนึ่งก็บอกว่า เอ๊ะ หมู่เฮาตังหลายฮู้ว่าลาภสักการะมากมายตี้เกิดขึ้นนั้น เพราะว่าภิกษุนั้นน่ะ ภิกษุจื้อว่าโมคคัลลานะเนี่ย เปิ้นมีฤทธิ์นัก ชอบไปแอ่วในเทวโลก ชอบไปแอ่วตี้บ้านเทวดา ไปแอ่วหาเทพธิดา แล้วก็ถามเถิงกรรม ถามเถิงว่าก๋านกระทำตี้ว่า ตี้เตวดาตังหลายตี้ทำมาเนี่ย ต้านทำอย่างใด ตี้เกิด จะทำหื้อเกิด ตี้มาเกิดหื้อมาเป๋นเตวดา ต้านทำอะหยังไว้พ่อง หรือว่าไปอยู่ตี้นรก ไปแอ่วนรกว่า เหมือนพระมาลัยเนาะ เออ เหมือนกั๋น ถามว่าพระโมคคัลลานะไปแอ่วนรกว่า เออ กรรมอะหยังตี้ทำหื้อต้านมาตกนรกพ่อง เนี่ย แล้วก็ อันเนี้ยอีกอย่างคือ สัตว์นรกตี้ต๋ายแล้ว ปิ๊กมาเป๋นคนแหม เป๋นมนุษย์แหม เนี่ย หมู่อัน ไอ้เดียรถีย์ พวกนักบวชนอกศาสนาตังหลาย เขาก็อู้กั๋นเนี่ย โอ้ ไปแอ่ว โอ้ ไปแอ่วแห่เทวดา ไปแอ่วแห่นรกปู้น อ่ะ แล้วก็คนหมู่เฮาตังหลาย มนุษย์ตังหลายได้ฟังกำของพระมหาโมคคัลลานะแล้วก็มา โอ้ ต้านเก่งเนาะ ก็เลยมาถวายลาภสักการะแก่พระสมณโคดมก็ดี ถวายแก่ภิกษุตังหลายก็ดี อันเฮาเยียะใดดี นับถือ คนนับถือ เพราะว่าพระโมคคัลลานะเนี่ย มีฤทธิ์มีหยังมีแอ่วนักนะ ก็เลยคนนับถือพระพุทธเจ้านักนะ เป๋นมือขวานะ เฮาฆ่าอยู่บ่เนาะ เฮาต้องฆ่าขว้าง เออ จะฆ่าพระโมคคัลลานะเนี่ย ก็หมู่เดียรถีย์ตังหลาย ก็ไปเล่า มันระดมเงินน่ะ ระดมทุนเนาะ ลงขันว่ะ หมู่เดรัจฉีตังหลาย นักบวชนอกศาสนา ลงขันกั๋น วางแผนฆ่า จะฆ่าพระโมคคัลลานะ ฆ่าโมคคัลลานะ ตี้เป๋นสาวกของพระสมณโคดม ต๋อนนั้นพระมหาโมคคัลลานะอยู่ตี้กาลศิลา พูดไว้เนาะ อยู่ตี้กาลศิลา เมืองกาลศิลาอีกอะ หมู่โจรตังหลายลงขันกั๋นละ หมู่โจรตังหลายก็ไปจ้าง หมู่เดรัจฉีตังหลายก็ไปจ้างโจร ได้สตางค์แล้วก็เอาไปหื้อโจรมา จะมา เปิ้นว่า ฆ่า นะ มาฆ่า ความจริงแล้วพระมหาโมคคัลลานะนี่ก็ฮู้ว่ามีโจรมาเฝ้า มาล้อม มาเฝ้าตางตี้จะออกเข้าออก ตี้เปิ้นปฏิบัติธรรม ต๋อนแรกต้านก็ใจ๊ฤทธิ์ ใจ๊ฤทธิ์ นะ ออก นะ จากบ้าน ออกจากหยังเนี่ย ออกจากกุฏิ ออกจากไอ้บ้านจอกจองเนี่ย ตี้เขาปิดล้อมนี่นะ ลอดออกได้หมดทุกครั้ง แต่ว่าโจรก็ยังมาปิดล้อมแหม นะ โอ้ ก็เลี่ยงแหม เหาะออกไปก็ได้ นะ หายตั๋วออกจากจ้องกุญแจก็ดี เหาะออกจากเบื้องบนก็ได้ ไปเนี่ย หมู่โจรตังหลายนี่ก็บ่หัน ก็เปิ้นบ่ใจ้นี่นะ จ๋นล่วงเวลา 2 เดือน หมู่นี้เขาก็เฝ้าคอยจะฆ่า จะคอยฆ่าพระมหาโมคคัลลานะเนี่ย ต๋อนสุดท้ายเนี่ย เปิ้นว่า โอ้ มาตรวจดูนะ เป๋นบุพกรรมต้าน เดือนสุดท้ายเนี่ย ล่วงไป 2 เดือนละ เดือนสุดท้ายพระเถระก็ฮู้ว่า อกุศลกรรมตี้เกยทำไว้ ตี้เกยฆ่าบิดามารดา แต่ว่าตี้ว่าแม่กรเปิ้นขอโต้ษอะ ไม่ได้ฆ่าข้า แต่ว่าต้าน ต๋อนแรกก็บ่ได้ต๋ายตวยต้าน บ่ได้ต๋ายด้วยมือต้าน แต่ว่าต้านก็เป๋นต้นเหตุเนาะ เปิ้นเป๋นต้นเหตุว่า หื้อป้อแม่ตั๋วเก่าตี้ในอดีตชาติได้ต๋าย นะ มันเป๋นต้นเหตุเหมือนกั๋น นะ ถ้าไม่ได้ลงมือตวยตั๋วเอง ให้คนอื่นทำ ผลกรรมเท่ากั๋น ไปเลี่ยงบาลีบ่ได้เด้อ คณะศรัทธา เจ้าบ่ได้ฆ่าข้า นี่นะ อันเจ้า ข้าเจ้าซื้อป๋ามาตั๋วนึ่ง จ้างเปิ้นบุบ ถอกเก็ดเรียบร้อย ปิ้งเรียบร้อยค่ะ ข้าเจ้าบ่ได้ฆ่า ข้าพเจ้าบ่ได้ทำบาป ไม่ได้ฆ่าเองครับ ใช้ผู้อื่นฆ่า มีผลเท่ากัน ทำเองก็ดี ใช้ผู้อื่นฆ่าก็ดี งั้นนักศึกษาฟังเด้อ โดยทางอ้อม ลองกั๋น กฎหมายบ่ดี ลองผ่อละ ไปจ้างวานเปิ้นฆ่านะ จ้างคนอื่นฆ่า จ้างคนนั้นนี่นะ จ้างคนไปยิงหัวเปิ้นนี่ มันก็เหมือนเฮาฆ่าเอง เปิ้นเปรียบอย่างนั้น น่ะ ต้องเข้าใจ๋นะ ข้าเจ้าบ่ได้ฆ่าลาวเนี่ย เปิ้นแป๋งหื้อเรียบร้อยครับ ก็เหมือนกั๋น ตี้อันเฮาไปกาด ไปจ่ายกาด ไปซื้อจิ๊น ซื้อป๋า ซื้ออะหยังนี่ ถ้าตุ๊เจ้าตี้บ่ตรงนี่เนาะ สอนว่า เปิ้นขายในกาดซื้อมาเนี่ย มันมีบาปนี่นะ ใจ๊คนอื่นเยียะหื้อนี่นะ แม้แต่ภิกษุเองเนี่ย จะกิ๋นอะหยังนะ ออกปากว่าเลยเหรอ ใผอยากกิ๋นหมูกระทะเฮ้ย นี่นะ ถ้าอยากกิ๋นหูฉลามเฮ้ย บ่ได้หรอ ตุ๊เจ้าเอ่ยปากนี่บ่ได้เนี่ย ผิดศีลอันนี้ เปิ้นหยังถวายหยังมาก็ถวายกิ๋น อันนี้ก็เหมือนกั๋น เออ ตุ๊ อันก็บ่ได้กิ๋นหยังละกา อี้นำเหลือ ตุ๊บ่ได้กิ๋น บ่กิ๋นหยังละบ่ อะหยังก็บาปปะตกปะเสี้ยง เออ เฮาจะว่าใดเนาะ เฮาจะอู้นักละไป บ่ได้กิ๋นเนี่ยเมื่อไหร่ ลาบมา มาละ ลาบก๊อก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  ปี๋ใหม่นี่มาละ แก๋งอ่อมมีละ บ่ได้กิ๋น เนี่ย อันเนี้ยมันหวัง มันหวัง เปิ้นฮ้องว่าประจบคฤหัสถ์ หวังว่า โอ้ สิ่งตี้ถูกต้อง กั๋วว่าศรัทธามาทำ มาถวาย มีผลเท่ากั๋นนะฮะ อันนี้เช่นเดียวกั๋น ฉันใดก็ฉันนั้น พระมหาโมคคัลลานะ อดีตชาติท่านเคยมีใจ๋อย่างนั้น แล้วก็จ้างคนอื่นเยียะหื้อ บ่ได้เยียะเองก็ต๋าม แต่ผลตี้ตั๋วเองทำ ก็ทำหื้อบุพกรรมนั้นตอบสนองท่าน ก็เลยว่า โอ้ ตั๋วเขา ตึงจะหลบหลีกตึงบ่ได้ละ ชดใช้กรรม หมู่โจรตังหลายก็จับได้แล้วกำนี้ จบ โจรตังหลายก็จับ ยับ จ้วยกั๋นบุบเลย จะต้องบุบจ๋นกระดูกกระเดี่ยวกระแดงท่านแหลวหมดละ มีเหลือชิ้นดีอะ หมากเม็ดข้าวสารเปิ้นว่านะ บ่เหลือ เหลือขนาดเม็ดข้าวสารเนี่ย ร่างก๋ายนี่ยุบยับหมดละ มีเลือดไหลนอง เอ้ย แหลวบ่แลดปะเต๋บ่แล เออ ต๋ายแล้วบ่ อี้เนาะ หมู่โจรตังหลายว่า โอ้ ต๋ายละ ตึงบ่รอด นี่นะ แล้วก็ปิ๊กไปหาโจรตังหลาย บุบแหละ รอบุบไปแล้ว พระเถระก็นึ่งฮู้เนาะ ว่า เออ เฮาตึงเลียกเรื่องบ่ป๊นละ บุพกรรม กรรมเฮามาอี้ เฮาอี้กึ๊ดว่าเนาะ จะเลียกได้ หลีกได้ก่อ หลีกได้ เปิ้นเลี่ยงได้หมดอะ องค์สมเด็จพระสัมมาสัมพุทธเจ้ากั๋นนะ แม้องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยังต้องชดใช้กรรมนะ เปิ้นว่าหื้อมันไปต๋ามกฎแห่งกรรม บ่หื้อมันฝืน แต่ว่า เออ อี้แสดงว่ากฎนี่เที่ยงเลย กรรมนี่บ่แน่เลย เนี่ย อันนี้ขนาดพระอรหันต์ พระองค์สมเด็จพระสัมมาสัมพุทธเจ้า แม้พระอรหันต์ตังหลายผู้มีฤทธิ์ ก็ยังบ่หลีกเล้นป๊นกรรมได้ ฉะนั้น คณะศรัทธาตังหลายจงใจ๊กึ๊ดพิจารณาว่า คนปัจจุบันเนี่ย ตี้เปิ้นหื้อไปชดใช้กรรม ไปแก้กรรมได้เนี่ย สามารถแก้กรรมได้ เป๋นไปบ่ได้เนาะ กำว่าแก้กรรมนั้น หมายความว่าเปลี่ยนพฤติกรรมจากความชั่วหื้อมาเป๋นความดี เปลี่ยนกรรม พอมาเปลี่ยนพฤติกรรมเสร็จเรียบร้อย เฮามาทำแต่ความดี เมื่อทำความดีไปเรื่อยๆ กรรมที่เป๋นความชั่วนั้นจะติดต๋ามเฮาไม่ทัน เหมือนเฮาล่นตวยก้นรถ กรรมนั่นแหละ แต่เมื่อเฮาหยุดทำความดีเมื่อใด รถมันจอดนี่นะ กรรมนั้นมันโดดขึ้นรถทันที นะ อันนี้อธิบายให้มันเข้าใจอย่างนี้แหละ โดนบุบแหละกำนี้นะ เออ ก็เลยรวบรวมละ พระเถระ พระโมคคัลลานะ ก็เลยว่า โอ้ เฮายังบ่ต๋ายเตื้อ เนี่ย ร่างก๋ายแหลกเหลวนะ จิตบ่ต๋ายนะ ก็ไปเฝ้าพระพุทธเจ้าล่ะ ก่อนจะต๋าย จะปรินิพพาน จะนิพพานแล้ว ก็ใจ๊ฌานอภิญญารวบรวมร่างก๋ายตั๋วเก่าน่ะ นะ รวบรวมเนื้อ รวบรวมเรียบร้อย อย่างก็เหาะไปเฝ้าพระพุทธเจ้าแล้ว ก็ไปเฝ้าพระพุทธเจ้าว่า โอ้ ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์จะปรินิพพานแล้วนะพระเจ้าข้า พุทธองค์ก็บอกว่า เออ เธอจะปรินิพพานหรือ โมคคัลลานะ โมคคัลลานะก็นะ พุทธเจ้าข้า ก็ตรัส องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ตรัสว่า เธอจักปรินิพพานที่ไหน เนี่ย เธอจักปรินิพพานที่ไหนหรือ ก็ทูลถามว่า ข้าพระองค์จะไปยังกาลศิลา พระพุทธเจ้าข้า โมคคัลลานะ อย่างนั้นเธอจงกล่าวธรรมแก่เราแล้วค่อยไป ว่าเนี่ย กล่าวธรรมหน่อยละ ตั้งแต่นี้ บัดนี้ไปเนี่ย เราจะบ่ได้หันสาวกของเธออีกแล้ว สาวกอย่างเธออีกแล้ว เฮาจะบ่หันกั๋นแล้วเนาะ เนี่ยกะ เพราะว่าต่างคนต่างนิพพาน ปรินิพพานนะ เนี่ย พระเจ้าข้า อย่างนั้น ต่อไปเราบ่เจอกั๋นแล้ว พระเจ้าข้า ถวายบังคม องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เหาะเข้าไปสู่อากาศ ก็แสดงฤทธิ์นะ ต่างๆ แสดงฤทธิ์ก่อนจะนิพพาน ปรินิพพาน พระสารีบุตรก็แสดงเหมือนกั๋น แสดงเหมือนกั๋นเลย เนี่ย อันนี้ก็เลยสุดท้าย อย่าง 15 นาที 3 นาที อ่ะ อู้ 2-3 นาที ก็ต๋อนพิธีเผาเปิ้นเนาะ เปิ้นเผาตี้เมืองเนี่ย เปิ้นต๋ายตี้เมืองกาลศิลา โอ้ ต๋อนนั้นนี่เทวดาเน่อ มีนักเน่อ เทวดามียักษ์ก็มี มีคนทั้งนัก ครุฑ กินนารา กินนร นะ เล่น เปิ้นฮ้องว่ามาเฉลิมฉลอง เหมือนเตียนเผาศพตุ๊เจ้าเฮาไปเนี่ย เอา ฮู้ละ เออ เผา มาฉลอง ฉลองเผา ปอยล้อ เปิ้นฮ้องว่าปอยล้อกั๋น น่ะ ในตี้งานศพเตียน ไอ้พระเจ้าประสงค์พระมหาเถระตี้บ้านเฮาแต่ก่อนเปิ้นก็ทำเอี้ยเนาะ คือได้ฮอด ได้ฮีตได้ฮอยมาจาก เนี่ย พระเถระ มหาเถระ สมัยโบราณกาลนี้แหละ อ้าว ต๋อนนั้น เจ้าเมือง ราชาก็เดือดร้อนเนาะ ก็ไปหาเจ้า ไอ้คนฆ่าแหละ จับโจ๋ร จับโจ๋ร ไอ้ฆาตกร จับโจ๋รฆ่า ตี้ฆ่าพระมหาโมคคัลลานะเนี่ย โอ้ ลือไปทั่วชมพูทวีปเลยสมัยนั้นนะ พระเจ้าอชาตศัตรูก็หื้อหมู่สืบราชการลับ เปิ้นว่าหื้ออันตำรวจสืบราชการลับ หาตั๋วคนฆ่าสืบหานะ ต่อมาก็เจอหมู่ตี้ฆ่าเนี่ยมากิ๋นเหล้ากั๋นเมื่อนะ มากิ๋นเหล้าเมากั๋นนะ แล้วก็ทะเลาะกั๋นเอง ทะเลาะกั๋นเอง คนนึ่งก็โดนตี๋หัวกั๋นเนาะ คนนึ่งตี๋ตกไปก็ โจ๋รตี้มันล้มอะ มันตกหั้น มันก็บอกว่า "นี่ นี่ล่ะ ไอ้ห่า" นี่บ้านเฮาเนาะ "คิงกะจะทุบเรา จะทุบแฮไงเนาะ จะฆ่าเฮาเหมือนตี้ฆ่าอันพระมหาโมคคัลลานะกะ" เอ้ยว่า ว่ากั๋นนะ ขนาดอาจจะคนว่า โอ้ ขนาดพระมหาโมคคัลลานะยังฆ่ามาเลย แต่ว่าตี้จะฆ่าเหมือนพระ จะฆ่าพระโมคคัลลานะกะ เออ อู้กั๋นนี่เนาะ เมากั๋นเหรอ ฮู้แหละกำนี้นะ เออ ว่าฮู้กะว่าขนาดพระมหาโมคคัลลานะตุ๊บมาเลยนะ บุบมาเลย แอบไว้เนาะ ต่างคนต่างว่ากั๋นนี่กะ เออ ตี้อย่างนี้จะกั๋วหิ้งไว้ อู้จะเป๋นกำเมืองเฮาเนี่ย มันแน่นใจ๋ เออ ต๋อนนี้ก็ฮู้แล้วกำนี้นะ เออ เออ ก็เลยสืบไปสืบมากะ ยับได้เสร็จแล้วก็ ไอ้ โดนยับหมดแหละ ตึงผู้ว่าฆ่า ผู้ว่าจ้างวานฆ่าโดนหมด จบ โอ้ ปะจบเหียแกแล้ววะเนี่ย มันจะบ่แลงแหมวันเหียกะ เอาไปวันแน่บ่ เนาะ แหมน้อย แหม โอ้ แหม 10 โอ้ แหม 12 13 นาทีอะ เอ้ย บ่จบแล้วเฮ้ย บรรดาผู้ฟังตังหลาย อาตมาภาพเล่ามาเถิงต๋อนนี้ มัน ท้อ กิ๋นเหล้าผิดหัวกั๋นเนาะ อันนี้ว่ากิ๋นจะฆ่า โอ้ อาตมาภาพโมคคัลลานะยังฆ่ามาแล้ว เนี่ย มีฤทธิ์มากยังฆ่ามาแล้ว ความจริงเปิ้น ไอ้พวกนี้อะ มันสามารถจะทำร้ายเปิ้นได้เลย แต่ว่าด้วยบุพกรรมนะ เปิ้นตรวจได้ว่า โอ้ มันเป๋นบุพกรรมเฮาเองเนาะ เนี่ย เขาเฝ้าเนี่ย ถ้าบ่า ถ้าบ่อั้นมันก็บ่แล้วบ่หาย เอาจะรออยู่หั้นน่ะ นี่กะ มันเป๋นอย่างนั้น อ่ะ กิ๋นกาแฟกั๋นนะ เล่ามาเถิงต๋อนนี้ บ่จบอะ ว่าจะเอาจบวันนี้ บ่จบสักกำ เอาไว้วันอังคารหน้าแล้วกั๋น เนาะ วันอังคารหน้านี่ฮู้สึกวันตี้หยัง วันตี้ 9 อะ วันนี้แหมครบรอบของ 7 วันเนาะ วันนี้วันตี้ 2 แหม 7 วัน เออ ตี้ 8 ตี้ 9 ประมาณนั้น เจอกั๋นแหมใหม่ อย่าไปลืมเน่อ บรรดาคณะศรัทธาผู้ฟังตังหลาย วันตี้หยังวะ วันตี้ 8 เนาะ เจอกั๋นเน่อ ตี้วัดบรรพตสถิต ไปมุทิตา วันฉลองอายุวัฒนมงคลสืบชะตา พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ แล้วก็ต๋อนบ่าย สุมาคารวะดำหัวผู้หลักผู้ใหญ่ ผู้เก่าผู้แก่ ผู้มีอายุ ผู้มีอาวุโส เจอกั๋นหั้น ครูบาอาจ๋ารย์ตังหลาย นิมนต์ ทุกต๋นทุกรูป นะ คณะศรัทธาไปเจอกั๋นหั้น คณะศรัทธาจังหวัดลำปาง ตางลำปางก็ไปเจอกั๋นตี้บรรพตสถิตเน่อ นะ ปี๋ใหม่เมืองเฮาก็มาเถิงแหมแล้ว จะได้เจอกั๋นแหมกี่ปี๋ก็บ่ฮู้ นะ ไปเจอกั๋นปู๊น อ้าว แล้วก็ย้ำสุดท้าย 064-986-3355 จดไว้กั๋นเน่อ 064-986-3355 แล้วก็ทำบุญกับอาตมาภาพก็โอนมาได้ แล้วก็โทรก็โทรเบอร์นี้ โอนสตางค์ก็โอนสตางค์เบอร์นี้ เดี๋ยวจะเปิดเสียงเปิดสายรอฮับช่วงนี้ไป ตะกี้ฟังเพลงเนาะ เออ เออ โฆษณาเฮ้ย ว่าจะเปิดเพลงธรรมจักรกัปปวัตตนสูตร ตะกี้มัน เออ มันบ่เหมือนเฮาได้ออกในคอมเนาะ มันมาออกในคอม มันก็ต้องมาเปิดอย่างนี้ละ แต่หมายความว่า เปิ้นก็ว่าอันต๋อนแรกจะอู้ 2 ชั่วโมงเต็มๆ เนี่ย มันก็เมินล้ำไป เปิดเพลงพ่องอีโล อ้าว เบอร์แรก สายแรกมาแล้ว เจริญพร 094 ครับ ตุ๊ลุง ป้อหนาน ติดต๋ามรับฟังอยู่ได้ครับ ชัดเจนดี ฟัง ชัดเจนดีเด้อ เข้าใจ๋ดีครับเนาะ ฟัง เฮาฟัง เฮาจ๋ำ มาคิด มาอ่าน มาพิจารณา เฮาปฏิบัติกั๋นดีครับ ผมเนาะ คำสอนครับเนาะ เออ ดีก่ะ ดีก่ะ ป้อหนานนี่ ครับ อันนั้น ฟังแล้วเฮาต้อง ครับ ฟังแล้วเฮาต้องจ๋ำ ฟังแล้วเฮาต้องปฏิบัติครับเนาะ แม่น แม่น อันก่ะ ครับ ก็ฟังแล้วก็ฟังเลย ก็เป๋นนกแก้วนกขุนทอง ครับ ฟังแล้วเฮาบ่คิดบ่จ๋ำ บ่เก็บมาปฏิบัติ เฮาก็มันบ่มีประโยชน์ มันมีประโยชน์ ครับเนาะ มีประโยชน์ แม่น ครับ แม่น ดีละ โอ้ ป้อหนาน ครับ ประสิทธิ์ อันได้ฟัง ครับ ตุ๊อี้ตุ๊ก็ดีใจ๋ละ ป้อหนาน ครับ ครับ คือวัดนาแดง วัดนาแดง อำเภอแม่สลองครับ เออ เออ ครับ สาธุ ตลอดครับ สาธุ สาธุ เจริญพร ครับ กำลังใจ๋หื้อตุ๊ลุงอยู่ดีมีสุข ให้หัวหลงหัวหลงใสแก่ปอดไปครับ สาธุ สวัสดีปี๋ใหม่เมือง ครับ เนาะ ป้อหนานเนาะ หื้อป้อหนานก็เป๋นร่มโพธิ์ร่มไทรของลูกของหลานต่อไป เป๋นมรรคนายกของอันเจ้าบ้านศรัทธาเน่อ เจริญพร สาธุ สาธุ ต่อไป 740 มาใหม่ อันนี้สายใหม่เน่อ รายงานตั๋วหน่อย โทร อันฟังจากตี้ไหน อยู่ไหนเอ่ย ครับ อ๋อ ป้อประดิษฐ์ ป้อกิต ฟังประวัติโมคคัลลานะแล้วมึนตึ๊บเลย ยุ่งน่าดูนะอาจารย์เนาะ ประวัติต้านเยอะเนาะ เออ เออ แต่ว่า น้ำตาเข้าซีแฟร์ยังไม่ได้ครึ่งเลยนะ อ้าว แต่ต้อง โอ้ย ต้องศึกษา เยอะๆ มันยากนะมนุษย์นะอาจารย์นะ เออ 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 นั่นแหละ มนุษย์นี่ไม่ได้เกิดได้ง่ายๆ เออ ใช่ ใช่ จิตโฉ มนุสสะปฏิลาโภ เหรอ จะเกิดได้ง่ายๆ ใช่ กราบอาจารย์ นมัสการครับ ครับผม เจริญพร เออ เจริญพร ว่า ไหว้สา ผมจะไปงง ไปอู้หลวงพ่อด้วยกั๋น หลวงพ่อกฤษนะ เปิ้นก็ฟังรายก๋านตลอด ก็เจริญพรว่า อ้าว สาธุ ฮัลโหล 936 เจ้า ครับผม รายงาน แม่อำไพ แม่ซื้อเด้อ โอ้ แม่ ฟังอยู่ เออ แม่อำไพ อ่ะ แม่ เจ้า แม่ เออ แม่ไพนะ อะไรวะ เจ้า อะไรวะ นามสกุลอะไรวะ อะไรวะ ลาด ลาด อะไรวะ เจ้า กองลาด เออ กองลาด กองลาด อ่ะ ปี้สาว อันท่านอาจารย์ ท่านพระครูสุเมธ เออ นี่กะเบอร์โทรตุ๊ นี่กะแม่ก็โทรหาผมประจ๋ำนี่เนาะ โทร อัน เปิ้นก็โทรหาผมประจ๋ำ แล้วเปิ้นยัง อัน พระอาจารย์ แล้วตี้อันบอกบ่อยๆ เนอะ บอก แล้วก็หายเนี่ย นะ อันนี้ บอกบ่อยๆ เออ ก็จดไว้กะแม่ จดไว้ละ เดี๋ยวนี้จดละ จดไว้ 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 แล้วจดไว้แล้วก็โอนตัวเนี่ย โอ้ โอ้ นะแม่เนาะ คนเฮาเนาะ กัมมุนา วัตตติ โลโก ได้ สัตว์โลกย่อมเป๋นไปต๋ามกรรม เปิ้นว่า ขนาดพระโมคคัลลานะเปิ้นยังใจ๊กรรมเนาะแม่เนาะ เออ เจ้า เปิ้นมีฤทธิ์ขนาดนั้นเนาะ เออ แม่ เออ แม่อำไพ กองลาด เปิ้นก็เป๋นเจ้าภาพ ปี๋แล้วเปิ้นเป๋นเจ้าภาพเหรอ เป๋นเจ้าภาพกฐิน แม่อำไพ กองลาด ปี๋ตี้แล้ว ปี๋นี้ก็บ่ฮู้ว่าใผจะเป๋น เอ้า สายต่อไปนะแม่เนาะ ไหว้สา เออ 064 นี่เนอะ แม่อำไพ เจ้า 0649863355 ต่อไป 015 อ้าว เจริญพร เออ เออ เจริญพรแม่ แม่พร เจ้า สบายดีเนาะ ปี๋ใหม่นี่ดำหัวแล้วเนอะ บ่าเดี่ยวนี้ตุ๊จะดำหัวแม่พรแล้วเนอะ เออ เป๋นผู้อาวุโสละ เป๋นป้อ เป๋นแม่ เป๋นแม่พร เป๋นผู้อาวุโส แก่ตี้สุด อายุมากตี้สุดละ ใค่ได้อายุเต้าแม่พร ขอแม่พรอวยพรหื้อกำเน่อ ว่าแต่ 11 เออ ใค่ได้อายุยาวมั่นยืนยาวอย่างแม่พรนี่แหละเนาะ แม่ พรเนี่ยอายุ 92 กว่าอะ น่ากะ โอ้ โอ้ บ่าเดี่ยวนี้อันเสียงอันสะท้อนมา เฮาก็นึกว่า เออ หมดเวลาแล้วกะอีก เออ อ่ะ แม่พร เจริญพรนะ แม่พรเน่อ แม่อวยพร อายุมั่นยืนยาว อายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรของลูกหลาน อ่ะ สาธุ สาธุ อ่ะ เออ สายต่อไปตะกี้ ใผพ่องเนี่ย แม่ก็กองกมล 761 แม่เกมศรี แม่ติ๋ม แม่ทองคำ พี่วงคำ อ่ะ เออ เดี๋ยวๆ ขอโต้ษ ขอโต้ษ ว่าจะกดฮับ ไปกดวางไงวะ เออ นั่นเต๊อะ เอาโทรมาใหม่ ใหม่ โทรมาใหม่เน่อ โทรมาใหม่เน่อ ใผเนี่ย 761 ก่ออย่างเนี่ย เอาโทรมาใหม่ อาตมาภาพขอโต้ษ เจริญพร อ๋อ นั่นก็แฟนพันธุ์แท้นี่เปิ้นเมินๆ เนี่ยมาเตื้องเนาะ อัน เอ๊ะ มันหยังมาดังอะ แฟนพันธุ์แท้เฮ้ย บ่ใจ้อันโทรศัพท์ของตุ๊กะ โทรศัพท์ของอาตมาภาพมันบ่ค่อยดัง เออ มันเงียบ บ่ค่อยได้ยินเฮ้ย ตะกี้เสียงดังดีบ่ดีนี่ ต๋อนนี้บ่ดังอะ เออ แต่ว่าอาตมาภาพมันเสียงบ่ดังเนาะ เออ บ่ใจ้ว่าอันอู้ อันหลอกกั๋นอู้เล่นนี่กั๋นเนาะ มันออกวิทยุ มันบ่ได้ยินแต่เนี่ย เดี๋ยวโทรมาใหม่ โทรมาใหม่ ท่านฟังไว้ เดี๋ยวโทรมาใหม่ เดี๋ยวฮับสายนี่เหมือนกั๋น สายต่อไป 750 เออ ฮัลโหล โอ้ เดี๋ยวก่อนเด้อ เดี๋ยวแม่ เดี๋ยวก่อนเด้อ เอ๊ะ โทรศัพท์ตุ๊หลุไปแล้วกะ บ่ได้ยินเฮ้ย แม่ก็บ่ได้ยินเฮ้ย เออ 53 เดี๋ยวก่อน 539 แม่ ฮัลโหล เออ แม่หยังเอ่ย โอ้ แม่นวลเทพเสด็จ โอ้ บ่ได้ยินแต่เน่อ แม่นวลเน่อ เออ มันบ่ออกโทรศัพท์ บ่ใจ้แม่นวล เสียงแม่นวลดีเนี่ย เสียงแม่นวลดี แต่ว่ามันโทรศัพท์ตุ๊หื้อหลุไปละ มันหลุไปต๋ามสังขาร เออ หลุไปต๋ามตุ๊เจ้ามันนี่แหละ เออ แต่แม่ได้ยินก่ะ แม่ได้ยินตุ๊ดีก่ะ แต่ตุ๊บ่ได้ยินเลย ต้องมาแนบหูเลยนี่ เจริญพร เจริญพร อยู่ดีมีสุขได้ไหมเด้อ ให้บ่ฮ้อนเต้าใด เทพเสด็จนี่เนี่ย เออ มันอยู่ในแปะ โน่ ห่มผ้าสามผืนวะ ป้อโธ่ เฮาเปิดพัดลมสามตั๋ว แม่เป๋นเจ้า นะ แม่นวลเปิ้นห่มผ้าสามผืน เออ เฮาห่ม เอ้ย วะ เปิดพัดลมสามตั๋ว แม่เป๋นเจ้าเฮ้ย ฮ้อนแต๊ฮ้อนว่า เออ เอ๊ะ โทรศัพท์นี่หลุ อ้าว จะสายต่อไป เจริญพร เออ ดีแล้วก่ะ เออ แม่พรฮะ แม่พรนี่ดีฮะ โอ้ คนมีบุญแล้วเนี่ย อีเนี่ย คนอื่นเสียงมีใน บ่ได้ยิน เออ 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 โอเค โอเคเนาะ เดี๋ยว อ่ะ ฮับสายต่อไป 539 แม่พร เอ้า ไปไหนล่ะ เอ้า เออ ฮัลโหล เออ นั่น หลุดไปละ 539 เออ ตะกี้ใผอะ เกีย 539 เกีย เอาละบ่ มันหมดเวลาแล้วเนอะ เอา โอเค เอา เจอกั๋นใหม่ วันหน้าก็โทรกั๋นใหม่เนอะ วันนี้หมดเวลาแล้วเนอะ เจอกั๋นวันกั๋นหน้าใหม่เนอะ สวัสดีปี๋ใหม่เมืองเฮา ปี๋ใหม่เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วก็มาฮอดมาเติง เติงยังมูลศรัทธาตังหลาย ก็หื้อมีอายุมั่นขวัญยืน สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรตังหลาย ก็หื้อมันหมดไปหายไป ไปกับปี๋ใหม่เก่า ปี๋ใหม่ตี้มันจะมาเถิงนี้ 2567 นี้ก็หื้อบรรดาคณะศรัทธาตังหลาย มีความสุขความเจริญ อายุมั่นขวัญยืนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่าง